بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. އާދެ، ޢިލްމީ ޚަޒާނާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުމެން ކުރިއަށް މިގެންދަނީ ޢިލްމީ ޚަޒާނާގެ 467 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ފޮނުވަމުންދާ ލައިވް ޕްރޮގްރާމެއް. ތިބޭފުޅުންނަށް އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ޒަރީޢާ މިހާރު ސުވާލު ފޮނުވޭނެ. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަދިވެސް ހަމަ ދަންނަވާލާނަން. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޖިންނި ޝައިޠާނުން ކިބައިން ރައްކާތެރިވުން. އަޅުމެންނާއެކު މިރޭވެސް ތިބޭފުޅުންނަށް މި މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚް ޕްރޮގްރާމް ފަށަމާ އިނގޭތޯ. ޝޭޚް، އަޅުމެންގެ މި ފާއިތުވި ހަފްތާގަ ޕްރޮގްރާމްގަ ވަރަށް މި އަޅުމެންގެ މައުޟޫޢުގަ ވަރަށް ކުޑަކުޑަކޮށް ކުރިއަށް ދިޔައީ. އަޅުމެންނަށް އައިސް ހުރި ސުވާލުތައް ގިނަކަމުން ސުވާލުތަކަށް ޖަވާބު ދެވޭހާ ވީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ހަމަ ޝޭޚާ ހަވާލުކޮށްލާނަން ފުރަތަމަވެސް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެން ފަހުން މިދިޔަ ހަފްތާ ވާހަކަ ދައްކަމުން ދިޔައީ އިޖްތިމާޢީ ދިރިއުޅުމުގެ ތެރޭގަ ޝައިޠާނުންގެ އަނދަވަޅުތަކުން ރައްކާތެރިވުމަށް، ޝައިޠާނާ ނުބައިކަމުން ރައްކާތެރިވުމުގެ ތެރެއިން ހަތިޔާރު ގެންގުޅުމުގަ މުސްލިމު އަޚަކާ ދިމާލަށް ތޫނު އެއްޗެއް ދިއްކުރުން ވެސް އެއީ މަނާކުރެވިފައިވާ ކަމެއްކަން، އަދި އަނެކާގެ ގައިގަ ޖެހުމުގެ ނޫނީ ހަމަލާ ދިނުމުގެ ވިސްނުމެއް ގަސްތެއް ނެތަސް، މީހަކު ދިއްކުރާ އެއްޗަކުން ޝައިޠާނާ އޭނާގެ އަތަށް ބާރުލާ، އޭނާ ނަރަކައިގެ އަނދަވަޅަކަށް ވެއްޓިގެން ހިނގައިދާނެ. އެހެންވީމަ، މީ ވަރަށް ބޮޑަށް އެބަ ކަށަވަރުކޮށްދޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ޢަދާވަތްތެރިކަން ފެތުރުމާ، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ގެއްލުން ދިނުމަކީ ޝައިޠާނާ ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރާ ކަމެއްކަން. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ މި އިޖްތިމާޢީ ދިރިއުޅުމުގެ ތެރެއިން ޚާއްޞަކޮށް ގޭތެރޭގަ އަޅުގަނޑުމެން އުޅޭ އުޅުމުގަ ގޭތެރޭގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެން ބަލަންޖެހޭ ބައެއް ކަންކަން ޝައިޠާނާގެ ނުބައިކަމުން ސަލާމަތް ވުމަށްޓަކާ. އެގޮތުން ކުރީގެ އަޅުގަނޑުމެން ފާހަގަކޮށްލާފާނެ ގޭގެ ދޮރު ލައްޕާ ވާހަކަ، ލެއްޕުމާ އަދި ގޭގަ ހުންނަ މި ހިފާގެންގުޅޭ ކާއެއްޗިހި އަޅާ ކަނބާރު އެއްޗީގެ މަތިޖެހުމާ، މި ކަންކަން މިވެސް ހަމަ ޝައިޠާނާގެ މި ނުބައިކަމަށް ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން. އަދި އެކި އެކި ބަލިތަކާ ވަބާތައް ވެސް މި ރައްކާތެރިކަން މި ނުނެގުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢާއިލާއަށް ނުވަތަ އަޅުގަނޑުމެންގެ މީހަކަށް ކުރިމަތިވެގެން ހިނގައިދާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ އިރުޝާދެއް މި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ހިފާގެންގުޅޭ ސާމާނު ތެލިތަށި އެއްޗީގެ މަތިޖެހުމަށް އެކަލޭގެފާނު ވަނީ އިރުޝާދު ދެއްވާފަ. އަދި މި ގޭގެ މުދަލާ ތަކެތީގެ ސަލާމަތަށްޓަކާ އެކަލޭގެފާނު ވަނީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި އިރުޝާދު ދެއްވާފަ. ޝައިޠާނާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާކަން މި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ގެއްލުން ދިނުން. އެގޮތުން ޞަޙީޙު މުސްލިމުގަ ވާރިދުވެގެން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅު ޖާބިރުގެފާނު ފަރާތްޕުޅުން ޙަދީޘް ކުރައްވަނީ، غطوا الإناء وأوكوا السقاء وأغلقوا الباب وأطفئوا السراج فإن الشيطان لا يحل سقاء ولا يفتح بابا ولا يكشف إناء فإن لم يجد أحدكم إلا أن يعرض على إنائه عودا ويذكر اسم الله فليفعل فإن الفويسقة تضرم على أهل البيت بيتهم. މި ޙަދީޘްގަ ބައިވަރު އިރުޝާދުތަކެއް ދެއްވާ. އޭގެތެރެއިން ފުރަތަމަ ނަމަތީ غطوا الإناء. ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މި ތެލިތަށީގެ އެއްޗިހި އަޅަން ގެންގުޅޭ ހިފާގެންގުޅޭ ސާމާނުގެ މި މަތި ޖަހާށޭ. އެހެންވީމަ އެއީ މި ފެންބޯ އެއްޗެއްކަމުގަވެސް، އަދި ފެން އުފުލާ ބޮޑު އެއްޗެއްކަމުގަވެސް، ކުޑަ އެއްޗެއްކަމުގަވެސް، އެއްޗެއްގެ މަތި ޖަހަން އެކަލޭގެފާނު ވަނީ އިރުޝާދު ދެއްވާފަ. الإناء އެއީ ތެލި މި ބާވަތުގެ އެއްޗެއް. وأوكوا السقاء، ސަޤާއަކީ ފެން ބޯން ބޭނުންކުރާ އެއްޗެއް. ކުރީގަ ވެއްޖާމު ހުންނާނެ އެއްކަލަ މި ބަކަރި އެއްޗީގެ ހަމުން ހަދާފަ ހުންނަ ފެން ގޭގަ ބަހައްޓާފަ ހުންނަ އެތި. އެ ބަކަރި އެއްޗީގެ ހަން އެއްކޮށް ދަމާގެން ފޭގަ ހަތަރު ފައި އައްސާފަ، މި ކަތިލާތަނުން އައްސީމަ އެ އިންނާނެ އެއްކޮށް ބެދިފަ ހުންނާނެ. ވަށައިގެން ހަންގަނޑު ހުންނާނެތަ. ދެން އެ ހުންނާނެ އެލުވާފަ ގޭގަ. ދެން އެއިން ފެން ބޭނުން، އެއިން ފެން އޮއްސާގެން މިހެން ބޭނުން ކުރާނެ. އެހެންވީމަ އެ މަތިޖަހާ ބަންދު ކުރާށޭ އޭރުގަ. އަދި މިހާރު ނަމަ އަޅުގަނޑުމެން ތެރޭގަ ފެން އަޅަން ބޭނުން ކުރާ ސާމާނުތައް އަނެއް ބަލާ ޖަގެއްވިޔަސް އަދި ތެއްޔެއްވިޔަސް ތައްޓެއްވިޔަސް ދެން ވަރަށް ގިނަ ފަހަރު ފެން އަޅާ އެއްޗެއް އާއްމުކޮށް މި ހުންނަނީ ބަންދުކޮށްފަ ކަމަށް ވެދާނެ. މިސާލަކަށް އާއްމުކޮށް ކޫލަރ އެއްޗިން ފެން ބޯކަމަށް ވެއްޖެ އެ ހުންނާނެ ބަންދުވެފަ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް މަތި ހުޅުވާފަ ހުންނަ އެއްޗަކަށް ފެން އަޅާފަ ނޫނިއްޔާ އެނޫންވެސް އެއްޗެއް އަޅާފަ ނުބަހައްޓާށޭ މާނަ މަތި ޖަހާށޭ. وأغلقوا الباب. ދެން މި ޙަދީޘް ކުރާނީ ދޮރުތައް ލައްޕާށޭ. އެ ދޮރުތައް ލައްޕާށޭ. وأطفئوا السراج، އަދި ބައްތި ނިވާށޭ. ދެން ދޮރު ލެއްޕުމުގެ މީގަ ޙަދީޘް ފަހަތުބައިގަ އައިސް އެބަހުރި އެއްކަލަ. އެއްގޮތަކީ ހަމަ ދޮރު ސީދާ ލެއްޕުން، އަނެއްގޮތަކީ ފަރުދާ އެއް ލިޔުން ކަމުގަ ވިޔަސް ނޫނިއްޔާ އަދި އެނޫން އެއްޗެއް، އެއްވެސް އެއްޗެއް ނެތިއްޖާ އަދި އެނޫން ގޮތަކުން ވެސް މި އެއްޗެއް ހުރަސްކުރުން އެ މާނަ އެބަހުރި ޙަދީޘްގަ އައިސް. وأطفئوا السراج، އަދި މި ބައްތި ނިވާށޭ. މި فإن الشيطان لا يحل سقاء ولا يفتح بابا ولا يكشف إناء، فإن لم يجد أحدكم إلا أن يعرض على إنائه عودا وليذكر اسم الله فليفعل. އެހެނީ ޝައިޠާނާ މިގޮތަށް މަތިޖަހާފައިވާ އެއްޗެއްގެ މަތި އެސޮރަކަށް ނުނަގާނެ، ނުނެގޭނެ. އަދި ދޮރެއްވެސް ނުހުޅުވޭނެ. އަދި ތައްޓެއްގެ އެއްޗެއް މައްޗެއް ނުނެގޭނެ. އެގޮތަށް މާތް ﷲ ޒިކުރުކޮށް މި ދޮރު އެއްޗެއް ލައްޕާ މަތިޖަހާފަ. މިހާރު އެއްވެސް އެއްޗެއް ދެން އޮތީ ތިބާމީހުންނަށް އެ އަޅާނެ މަތިޖަހާނެ އެއްޗެއް ބަންދުކުރާނެ އެއްޗެއް ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، މި ދަނޑިބުރިއެއް ނަމަވެސް އޭގެ އަނގަމަތީގަ ބާއްވާށޭ. އަދި ﷲ ގެ އިސްމުފުޅު ޒިކުރު ކުރާށޭ. އޭގެ މާނައަކީ ފަހަރެއްގަ އެ ވެދާނެ މުޅި އެތި ބަންދުވާ ކަހަލަ އެއްޗެއް ނުލިބެން. މިސާލަކަށް ތެއްޔެއް ވެއްޖާމަ ފުދޭވަރެއްގެ ބޮޑު އެއްޗަކުން ތާ އޭގެ މަތި ބަންދުވާނެ. އެހެންވެސް ޝައިޠާނާގެ ނުބައިކަމުން އެ ރައްކާތެރިވާނެ އޭގެ މަތީގަ ދަނޑިބުރިއެއް ބޭއްވިޔަސް މާތް ﷲ ޒިކުރުކޮށް ބާއްވައިފި. އެވަރުވެސް ކުރާށޭ އޭގެ މާނައަކީ އެއްޗެއް ނުލިބޭ ކަމަށް ވެއްޖެއްޔާ. ކޮންމެސް ގޮތަކުން އޭގެ މަތި ބަންދު ކުރާށޭ. ދެން فإن الفويسقة تضرم على أهل البيت بيتهم. ދެން މި ޙަދީޘް ކުރައްވަނީ، މި ކުރިން، ދަނޑިބުރިއެއް ވެސް ބާއްވާށޭ އަދި ﷲ ގެ އިސްމުފުޅު ޒިކުރު ކުރާށޭ. މާނައަކީ ބިސްމިއްލާހި ކިޔާ ބާއްވާށޭ. ދެން މި ޙަދީޘް ކުރަނީ އެ ހަމަކަށަވަރުން ފުވައިސިޤަ އެއީ މިތާނގަ މީދާ އަސްލު ހަގީގަތުގަ ޚާއްޞަކޮށް މިތާ މުރާދު ކުރެވެނީ. މީއްޗި ގޭގެ އަހުލުވެރިންގެ މައްޗަށް އެމީހުންގެ ގެތައް އެބަ އަލިފާން ޖައްސާ އަންދޭ. ދެން މީގެ ޝަރަހާގެ އިލްމުވެރިން ވިދާޅުވަނީ މިހާރު އާއްމުކޮށް ކުރީ ޒަމާނުގަ ވެއްޖެ މީހުން އަލިފާން ލައިގެން ހަދާފަ ހުންނަ ބައްތި ދޮއްތަ މީހުން ތެޔޮ އަޅާފަ ދިއްލާފަ ހުންނަ ބައްތި މީހުން. އެހެން އޭގެ ފީތާ މިސޮރު މި ހަދާ ގޮތަކީ ދަމާގަންނަނީ. ދަމާގަނެ ގެންގޮސް އެ ގޭ ކޮންމެސް ތާގަ ޖެއްސީމަ ވާނެ ގޮތަކީ ރޯވާނެތަ ގޭގެ. އެހެން މީހުން ނިދާފަ ތިއްބާ މި މީދާ އެއްޗި މި ހަދާ ގޮތަކީ އެ ނަގާން ގެންގޮސް ތަންތަނަށް ލާން ގޭގަ އަލިފާން މި ޖެއްސީ. މި މީދަލަށް މިއަންނަ، މި މީދަލުގެ މި ހަރަކާތަކީ ޝައިޠާނާގެ ހަރަކާތުގެ ތެރެއިން އެސޮރުގެ ބާރުގަ ހަރަކާތްތެރިވާ އެއްޗެއްކަމަށް ވަނީ. މިގޮތަށް މީހުންނަށް ގެއްލުން ދޭން މިވާ ހަރަކާތްތެއް. އެހެން އެސޮރަކަށް ވެސް އެގޮތަށް މި ހަރަކާތްތެރި ނުވެވޭނެ. ދެން ޚާއްޞަކޮށް މިތާ މަތި ބައްތި ނިވާށޭ. އެ މާނައަކީ އަޅުގަނޑުމެން ގޭތެރޭގަ ނިދާކަމަށް ވެއްޖިއްޔާ އަލިފާން ބަހައްޓާގެން ނުވާނެ. އަލިފާނުން ތަނެއްގަ ރޯވާ ކަހަލަ ގޮތަކަށް ހުންނަ އަލިފާނެއް. މިސާލަކަށް ފީތާއެއް ހުރެއްޖާމަ، އެ ފީތާ ދަމާފަ ގެންދެވޭނެ ރޯކުރަން. އެހެން އެގޮތަށް ގޭތެރޭގަ އަލިފާން ރޯކޮށްފަ ބަހައްޓާގެން ނިދުން އެއީ ޝައިޠާނާ އަންނަ މި ގޭތެރެ އަންދާލުމުގެ ފުރުސަތަކަށް ވެގެން ހިނގާދާނެ. އެހެން އެ ކަންކަމަށް ރައްކާތެރިވުމަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަ. ދެން މި ޒަމާނުގަ ވެއްޖެ މިސާލަކަށް މި ހުންނަނީ ކަރަންޓް ލައިޓް ދިއްލާފަ. މީގެ މަޤްޞަދަކީ ކޮންމެހެން އަޅުގަނޑު އަނދިރި ކުރުމެއް ނޫން. މާނައަކީ އަނދިރީގަ ނިދުމެއް ނޫން. މަޤްޞަދަކީ އަލިފާން ރޯވެދާނެ ކަމުގެ ބިރުން ސަލާމަތްވުން. އެހެން އަލިފާން ރޯވާ ކަހަލަ ހާލަތެއް ނެތިއްޖާމަ އަދި ކޮންމެހެން ބޮކި ނިވުމެއް ނޫން މީގެ ލާޒިމު. ތަކީ އަލިފާނުގެ އެއްޗެއް ރޯކޮށްފަ ބަހައްޓައިގެން އޭގެ ޒަރީޢާއިން އެހެން ތާކު ހުޅުޖެހޭ، ހުޅު ހިފާ ކަހަލަ ގޮތަކަށް ހުންނަ އަލިފާނެއް ނުބަހައްޓާށޭ. ޝޭޚް، ހަމަ އަޅުމެންގެ މުޖްތަމަޢުގަ ކޮންމެވެސް ބައްތިއަކީ މިހާރު ގެންގުޅޭ އެއްޗެއް ނޫން. މިތާގެ މާނައަކީ ހަމަ ބައްތީގެ މާނައަކީ ހަމަ ބައްތި ދެއްތޯ؟ މިސާލަކަށް އަލިފާން އެ ޖަހާ ބައްތި ދެއްތޯ؟ ތާކީ މީތި ނުވަންނާނެ ދެއްތޯ؟ މިސާލަކަށް ލައިޓް ސަކަ ދެމެ ތި ވިދާޅުވި. އާދެ، ނުވަންނާނެ. އެ ވާގޮތު މީގެ ޢިއްލަތަކީ މަޤްޞަދަކީ އަލިފާން ތަނުގެ އަނދިރިކަން އަލިކަން މަޑުކުރުން ގަދަކުރުމެއް ނޫން. މަޤްޞަދަކީ އަނދިރީގަ ނިދުމެއް ނޫން. މަޤްޞަދަކީ އެ އަލިފާނުގެ ސަބަބުން ގޭގަ ރޯވުމުގެ ފުރުޞަތު އޮތުން. އެހެންވީމަ، އެކަހަލަ ފުރުޞަތެއް ހުންނަ ގޮތަކަށް ހުންނަ އަލިފާނެއް ހުރެގެން ނުވާނެ. އޭގެ މާނައަކީ ރޯކުރޭ ގޮތަށް ހުރެއްޖާމަ އެ ފީތާ ދަމާ ގެންގޮސް އެސޮރުމެން ތަނެއްގަ ރޯކޮށްފާނެ. ދެން މިސާލަކަށް ބައެއް ފަހަރަށް ހުރެދާނެ އަޅުގަނޑުމެން ރާއްޖޭގަ މި އެކަހަލަ ކަންކަން ދިމާ ނުވެދާނެ. އެއީ އަޅުގަނޑުމެންނަކީ ފިނި މޫސުން އަންނަ ގައުމެއް ނޫން. ބައެއް ގައުމުތަކުގަ ހުންނާނެ މިސާލަކަށް ގޭތެރޭގަ އަލިފާން ރޯކޮށްފަ ހުންނަ ފިނި، މާނައަކީ އަންދާ އެއްޗިހި ގޭތެރެ ހޫނު ކުރަން ވެގެން. އެހެންވިޔަސް އަސްލަކީ އެއްޗިހި ނިވާލުން. އެހެން ނޫނިއްޔާމު އެއާ ހަމަޔަށް މި ބާވަތުގެ އެއްޗަކަށް ނުފޯރާ ކަހަލަ ގޮތަކަށް އޭތި ބަންދު ކުރެވިފަ ހުރުން ކޮންމެ ސިފައެއްގަ. އެއީ އަދި ދަގަނޑު ޖަހައިގެން ކަމަށް ވިޔަސް، މާނައަކީ ދަގަނޑު ދާ ޖަހައިގެން ކަމަށް ވިޔަސް، އޭގެ ހޫނު އަހަރުމެންނަށް ލިބޭ ގޮތަށް، އެހެންނަމަވެސް ސީދާ މި ސޮރުމެންނަށް އެއާ ހަމަޔަށް ވާސިލް ނުވާ ކަހަލަ ގޮތަކަށް ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އަލިފާން ހުއްޓަސް. އެހެން ނުކުތާއަކީ އެ ރޯވުން ގެ ފުރުސަތު ނެތް ގޮތަކަށޭ އަސްލު ނިދާކަމުގަ ވާނަމަ ތިބެން ޖެހޭ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ ޢިލްމީ ޚަޒާނާ، ޢިލްމީ ޚަޒާނާގެ 467 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ފޮނުވަމުންދާ ލައިވް ޕްރޮގްރާމެއް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުން ސުވާލު ކުރުމަށް އެސްއެމްއެސް ކުރައްވަންވީ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނެ. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނީ. އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން މިއިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު. އާދެ، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޖިންނި ޝައިޠާނުންގެ ކިބައިން ރައްކާތެރިވުން. ޝޭޚް، އަޅުމެންނަށް ދެންމެ ވަރަށް ބޮޑަށް މި ޝޭޚްގެ ވާހަކަފުޅުން އެނގިއްޖެ. ތަށި، ތެލި ތަށީގެ މަތި ޖެހުމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ތަފްސީލްކޮށް ޝޭޚް ދެންމެ ދެއްވި ވާހަކަ. އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ ތަންކޮޅަކީ، އަޅުމެންނަށް ކުރިން އަޑުއިވެނީ ވަކި ވަގުތެއްގަ އެކަން ކުރުން، އެކަން ކުރަން ވާހަކައަކީ ވަކި ވަގުތެއްގަ. އެހެންނަމަވެސް ޝޭޚް ދެންމެ ވަކި ވަގުތަކަށް އިޝާރާތެއް ނުކުރޭ. އެހެންވީމަ އޭގެ މާނައަކީ އަބަދުވެސް ގޭތެރޭގަ ކާއެއްޗިހި، މިސާލަކަށް ތެލި ތަށި ކާއެއްޗިހި ހުރިކަމެއް ކަމަށް ވަންޏާ ބަންދުކޮށް ބެހެއްޓުމޭ އެއްތަ؟ އަބަދުވެސް. މިހާރު އާންމުކޮށް މި އަޅުގަނޑުމެން އަނެއް މި ކާގަޑިއެއްކަމަށް ވެއްޖެއްޔާ ތައްޓެއް އަޅުގަނޑަކަށް މަތި ޖަހައިގެން ނުވެސް ކެވޭނެ. އެހެން ނޫން. އެކަމް އެއްޗިހި ބަހައްޓާކަމަށް ވެއްޖެ މާނައަކީ އެ ސޮރުމެންގެ އުނދަގޫ އެ ފޯރާނެ. ދެން އަޅުގަނޑުމެން އެއްޗެއް ކާކަމަށް ވެއްޖެއްޔާ ބިސްމި ކިޔާފަ މި ކަނީ. އެހެން ވެއްޖެއްޔާ އެ ހިސާބުން ފެށިގެން އެ އެބަ ރައްކާތެރިކަން ލިބޭ. އެހެންވީމަ އެއްޗިހި ރައްކާކޮށް ބަހައްޓާކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން އެއްޗިއްސާ ބޭނުން ނުކުރާ ގަޑިއެއްކަމަށް ވެއްޖެއްޔާ މި އެއްޗިހި ހުންނަން ޖެހެނީ އެގޮތަށް ރައްކާ ކުރެވިފައި މާނައަކީ. އެހެން ނޫނިއްޔާ ޝައިޠާނާގެ އުނދަގޫ އެ ފޯރާނެ. ފޯރާގެން އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ބަލި މުސީބާތްތައް، އާފާތްތައް، ވަބާތައް އައުމުގެ ފުރުސަތު ހަމަ އޮންނާނެ. ދެން އަނެއް ތަށީގަ މިސާލަކަށް އެއްޗެއް ހުރިއްޔާތޯ އޭގަ މަތި ޖަހަން ޖެހެނީ؟ އެއީ ހަމަ އުފެދޭ ސުވާލެއް. އިނގޭ މިސާލަކަށް ބިއްލޫރި ތަށި އަޅުމެންނަށް ފެނޭ ވަރަށް ގިނަ މިސާލަކަށް ބަންޑުން ޖަހާ ހުއްވާ ބައެއް މީހުން. ހަމަ މިސާލަކަށް އެއްޗެއް ނެތިއްޔާ ވާހަކަ ހަމަ ބަންޑުން ނޫން ގޮތަށް ވާހަކަ ހަމަ ރީއްޗަށް ގޮސް ބަހައްޓާ ހުރޭ. އޭގަ މައްސަލަ އުޅޭތޯ؟ ކާއެއްޗެއް ނެތިއްޔާ. މީގަ ޙަދީޘްގަ މި އާންމުކޮށް ސީދާ ކާއެއްޗެހި ހުރުން ނެތުން އެހެން ބަޔާން ކުރާފައެއް ނެތް. އާންމުކޮށް މި ހުންނަނީ އެއްޗެހީގަ މަތިޖަހާ ބަހައްޓާށޭ. ދެން އެހެންމަ އާންމުކޮށް ކާއެއްޗެހި އަޅާފަ ހުންނަ، ކާއެއްޗެހި އަޅާ ގެންގުޅޭ އެއްޗެއް ވެއްޖެއްޔާ ރަނގަޅު ގޮތަކީ ހަމަ ބަންދުކޮށް ބެހެއްޓުން. ނޫނީ ބަންޑު މިސާލަކަށް. ނޫނީ ބަންޑު، ނޫނީ ބަންދުކޮށް ހުންނަ ތަނެއް މިސާލަކަށް ކަބަޑު ނޫނީ ތަނެއް ބެހެއްޓުން. އެހެންމަ އަދި ޚާއްޞަކޮށް ކާއެއްޗެހި ހުރެއްޖެ ކަމުގަ ވާނަމަ އެކަން އިތުރަށް އެބަ ތައުކީދުވެގެން ދޭ ހަގީގަތުގަ. އެއީ މިހާރު މި އާންމު މިސާލަކަށް މަތީގަ އެއްޗެއް މަތި ނުޖަހާ ހުރި އެއްޗަކަށް ދެން ހަމަ ނަގާ ވަރަށް ގިނަ ފަހަރު މިސާލަކަށް އެއްޗެއް އަޅާސްފާނެ. އާދެ، އާދެ. އެހެން ވެއްޖެއްޔާ މިސާލަކަށް ހަމަ އެހެން އެއްޗެއްގެ ދިރޭ އެއްޗެއްގެ ތައުސީރު ހުރުމަކީ ވަރަށް ގާތްވެގެންވާ ކަމެއް. އެހެންމަ ކާއެއްޗެހި އަޅާ ގެންގުޅޭ އެއްޗެހި ވެއްޖެއްޔާ އެއްޗެހި ހުންނަން ޖެހެނީ އަސްލުގަ ބަންދުކޮށްފަ. ގޭތެރޭގަ އެބަ އުޅޭ އެހެން އެއްޗެހި. މިސާލަކަށް ކުރަފި އެބަ އުޅޭ ބައެއް ފަހަރު ހޯނު އެއްޗެހި ވެސް ހަމަ އުޅެދާނެ، ނޫނީ ދިރޭ އެހެން އެއްޗެހި ވެސް ވެދާނެ. އަދި އަޅުގަނޑުމެން ނިދާ ތިއްބާ ނޭނގެ އޭގެ ތެރެއަށް ފައިބާފަ ހުރީ ކޯއްޗެއް ކަމެއް. އާދެ. އެހެން ނުވާނެ. ދެން މީހާ ހަމަ ހޭލާއިރު އެއްޗެއް އެކުނު ހުންނާނެ. އެކަމަކު އެއަށް ޝައިޠާނާ ކޯއްޗެއް ފޮނުވައިގެން ކޮންކަމެއްތޯ ކޮށްފަ ހުރީ އަޅުގަނޑަކަށް ނުއެނގޭނެތާ. ކާއެއްޗެއް ނެތަސް. އެހެން ނޫންތޯ؟ އެހެންމަ އަސްލު ކާންބޯން ގެންގުޅޭ ތަކެތި ހަމަ ރަނގަޅީ ފޮރުވާ ބެހެއްޓުން ވަރަށް ބޮޑަށް. ދެން މީގަ އަޅުގަނޑުމެން ޚާއްޞަކޮށް މިސާލަކަށް މިހާރު ދިރިއުޅުން ވައްޓަފާޅިއަށް އައިސް ބަދަލު ތެރެއިން ދެން ކާ ތެއްޔާ ތައްޓާ ހުރިހާ އެއްޗެއް އާންމުކޮށް މިހާރު މި ހުންނަނީ އަޅުގަނޑުމެންގެ އެޕާޓްމަންޓް ތެރޭގަ. އެހެން ނޫންތޯ؟ ދެން ބައެއް ފަހަރަށް ބައެއް ދިރިއުޅުމުގެ ތެރެއިން އެބަހުރޭ ވަންނަ، މި ގޭތެރެ ނުވަދެވެސް ތެއްޔާ ތައްޓާ އެއްޗިހިން އަތްފޯރާ ހިސާބުގަ އެބަހުރޭ ބެހެއްޓިފަ. މިސާލަކަށް އަތޮޅު ތެރޭ ތަންތާނގަ ހަމަ އަނެއްހެން ގޭގެ ބޭރުގަ ހުންނަ އައްޓެއްގަ އެބަހުރޭ ތެއްޔާ ތައްޓާ އެއްޗެހި ބަހައްޓާފަ. ބޭރުން ދާ މީހުންނަށް ސީދާ އެހެން މީހަކަށް ވެސް އަދި މިސާލަކަށް ސިހުރު ހަދަން ބޭނުން މީހަކަށް ވެސް އެއްޗިހި ވެސް ހަމަ ނަގާ އެއްޗިހި ގޮތްގެން ހަދާ ބޭނުން ކުރޭ ކަހަލަ ގޮތަކަށް އެބަހުރޭ. އެހެން އެކަންކަމަކީ އަސްލު ރައްކާތެރިވާން ޖެހޭ ކަންކަން އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ މި ރައްކާތެރި ހިސާބެއްގަ އެއްޗިހި ބެހެއްޓުން މިސާލަކަށް. އެއީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ޝޭޚް، އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް ވިސްނާ ނުލެވޭ ކަމެއްގެ ވާހަކަ ޝޭޚް ތި ވިދާޅުވީ އިނގޭތޯ. އެހާ ބޮޑަށް ވާހަކަ ސަމާލުކަން ނުދެވޭ ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ކާ މޭޒުމަތީގަ ހުސްތަށި ހަމަ ބެހެއްޓޭނެ ހަމަ ވަރަށް ގިނަ ހަމަ. މާނަ ދޫކޮށްލާ މިސާލަކަށް ފެން ނެތިއްޔާ ހަމަ ދޫކޮށްލާ ހަމަ ވާހަކަ ރީތިކޮށް ބެހެއްޓޭނެ. އަނެއްކާ ހަމަ އައިސް ހަމަ ފެން އަޅާލާ. އަޅުމެން އެހާ ބޮޑަށް ވިސްނާ ނުލެވޭ ކަމަކަށް ވާހަކަ ތި ވިދާޅުވީ. އެހެންނަމަވެސް ޝޭޚް ތި ވިދާޅުވީ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ކަބަޑު ތެރޭގަ މިސާލަކަށް ހުރެފިޔާ ރަނގަޅޭ، އަދި ބަންޑުން އޮތެފިޔާ ރަނގަޅޭ، ނޫނީ ބަޔަކު މަތި ޖަހާށޭ. ދެއްތޯ؟ އަޅުމެންނަށް ހަމަ ވަރަށް ވިސްނާ ނުލެވޭ ކަމަކަށް ވާހަކަ ތި ވިދާޅުވީ. އަދި ބަހައްޓާއިރު ޚާއްޞަކޮށް މިސާލަކަށް ހަމައެކަނި މަތި ޖެހުމެއް ނޫން. ﷲ ގެ އިސްމުފުޅު ޒިކުރު ކުރުން. ބިސްމިއްލާހި ކިޔުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކޮން ވަގުތަކުތޯ؟ އެއީ މަތި ޖަހާއިރު. ނޫނިޔާ މޭތި މަތި ޖަހާއިރު ބަހައްޓާ ނޫނިޔާ އަދި އެ ތަނެއް ހުޅުވާފަ ލެއްޕިޔަސް އެ ހުޅުވާފަ ލައްޕާއިރުގަ ބިސްމި ކީމާ ވާނެ ގޮތަކީ އޭރުން އެހުރީ އެތަން އަނެއްހެން ޝަރުޢީ ގޮތުން މި ބަންދުވެފަ. ދެއްތޯ؟ ކަބަޑަށް ލާއިރުވެސް ބިސްމިއްލާ. މީގަ ނުކްތާއަކީ، އަޅުގަނޑު މިހާރު އެއްކަމަކީ، ﷲ ގެ އިސްމުފުޅު ޒިކުރުކޮށް އެ ބަންދުކުރެވުން. އަނެއްކަމަކީ، އަޅުގަނޑުމެންގެ ޒާތީ ދިރިއުޅުމުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ އެ ގުޅުން އަބަދުވެސް ބަދަހިވެފަ އޮތުން. މިސާލަކަށް، ކަބަޑެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އެއްޗެއް ރައްކާ ކުރިޔަސް، އެ އެއްޗެއް ބިސްމި ކިޔާފަ ލެއްޕީމާ، އޭނައަށް މާނަވީ ގޮތުން އެބަ ލިބޭ މިހުރީ އަނެއްހެން، މި ހުރިހާ އުނދަގުލަކުން ރައްކާތެރިވާ. ދެން މީހަކު ބުނެފާނެ މިސާލަކަށް، ދެން ގެދޮރު އަނެއްހެން ދޮރު ލެއްޕީމަ ދެން ގެޔަކަށް ނުވަދެވޭނެ ނޫން ހެއްޔޭ؟ ޝައިޠާނާ ނުވަންނާނެ. ޝައިޠާނާ ނުވަންނާނެ. އެކަމަކު އޭނު ދޯ މިތާ ބަޔާން ކުރާ އެއްޗެއް. ދޮރު ލައްޕާށޭ އެބަ ޙަދީޘް ކުރާ ހަމަ އެއާ އެކު ގޭގަ ހުންނަ ކާއެއްޗެއް އަޅާ ގެންގުޅޭ ހިފާ ގެންގުޅޭ ސާމާނުވެސް ހަމަ މަތި ޖަހާށޭ އެބަހުރި. އެހެންވީމަ ދެން މީގަ ކޮންމެހެން އަޅުގަނޑުމެން ވިސްނުން ހުންނަންވީ އެ ކުރީ ޒަމާނުގަ މިސާލަކަށް ގެ އެހާ ބޮޑަށް އަނެއް ހެދިފާ ނުހުންނަ ޒަމާނުގަ ގެޔަށް އެއްޗިހި ވަދެ ގެ އެއްޗިހި ވަދެ ކުޑަކަމު ގޮސް ބޮޑުކަމު ގޮސް އެހެން ވެދާނެތީ. އެހެން މިހާރު ކޮންމެ އެޕާޓްމަންޓްތަކާ އެއްޗިހި ވަރަށް ރީއްޗަށް ހަދާ ވަރަށް ދިރޭ އެއްޗެސް ނުވަދޭ ދެއްތޯ؟ ދިރޭ ހިންޏެސް ނުވަންނަ ހިސާބަށް ދޮރުތައް ދަރުން ޕެކިންލާ ބަންދުކޮށްފަ ވައިވެސް ނުވަންނަ ހިސާބަށް ބަންދުކޮށްފަ ނުހުންނަ. ސާފުތާހިރުކޮށް ނުހުންނަ. މިހާރަކު ނުވަންނާނެ. އޭނަ ނޫން ފަހަރެއްގަ ހަމަ ކޮންމެ ގޮތަކަށް ތަން ހަދާފަ ހުއްޓަސް އަދި ކިތަންމެ ސާފުތާހިރު ހުއްޓަސް އަޅުގަނޑުމެންގެ ހުންނަ ނޭއްގާނީ ކަމަކަށް އަޅުގަނޑުމެންގެ ހުންނަ ހަރަކާތްތަކުން އެ އަންނަ އުނދަގޫތައް ހަމަ އަޅުގަނޑުމެންނާއެކު ވަދެ އުޅޭނެ. މާނައަކީ ޝައިޠާނާގެ ވަސްވާސްތައް ވަންނާނެ ކޮންމެ ތާކަސް. އެ އަދި ކިތަންމެ ރީއްޗަށް ހަދާ ހުއްޓަސް ކިތަންމެ ހަޑިކޮށް ހަދާ ހުއްޓަ ތަނެއްކަމުގަ ވެސް. ދެން މުޑުދާރު ތަންތަނުގަ ބޮޑަށް އެ މުޑުދާރުކަމުގެ ސަބަބުން އުޅޭ އެއްޗެއް އުޅޭނެ. އެހެންނަމަވެސް ހަމަ އެ ރީތިވުމަކުން އަދި އެ މިދެންނެވި މާނައިގެ ރައްކާތެރިކަން ފޯރުކޮށް ނުދޭ އަސްލު ހަގީގަތުގަ. ދެން މިސާލަކަށް ބިއްލޫރި ތައްޓެއް އެގޮތަށް ބެހެއްޓިފަ ހުއްޓާ ދެން އޮޅިގެން ނަމަވެސް. ދެން އޭގެ ފެންބޯން ވެއްޖެ އޭތި ދޮވެލީމަ. ރަނގަޅު ގޮތަކީ ދޮވެލުން ހަމަ އެއާއެކު ބިސްމި ކިޔާފަ އެޅުން ދެއްތޯ އަޅުގަނޑު ފެން އަޅާކަށް ވެއްޖެ. ޝުކުރަން. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ ޢިލްމީ ޚަޒާނާގެ 466 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޖިންނި ޝައިޠާނުން ކިބައިން ރައްކާތެރިވުން. ތިބޭފުޅުން ސުވާލުތައް އަޅުމެންނަށް ފޮނުވަމުން ގެންދަންވީ IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނީ. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނީ. ޝޭޚް، އަދި ހަމަ ސުވާލުތައް އެބަހުރި މައުޟޫޢު ކުރިއަށް ވަޑައިގަންނަވާނެ ދެން ފުރުސަތު. ދެން އަޅުގަނޑުމެން ހަމަ ކުރިންވެސް ފާހަގަކޮށްލާފަ މައުޟޫޢުގެ އެއްކަލަ ގޭތެރެއަށް މިހެން ދިމާވާ އެއްޗިހި މޭރުމުގެ ވާހަކަ އަޅުގަނޑު އެ ވާހަކަ އަޅުގަނޑު ތަން ތަފްސީލު ކުރިން ވާނެ ޕްރޮގްރާމެއްގަ ދައްކާލާ. ދެން އޭގެ އިތުރުން އަސްލު ޝައިޠާނާގެ މި ވަބާތަކުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ނުކްތާއަކީ މި ޝައިޠާނާގެ ވަރަށް ބޮޑު މީހުން ނުބައިމަގަށް ގެންދިޔުން ވަރަށް ބޮޑު މަގެއް މި މިއުޒިކް ތެރޭގަ، އެ މިއުޒިކްގެ އާލާތްތަކާ، އެ ކުޅުމާ، އަޑުއެހުމާ، މިކަހަލަ ކަންތައްތައް ތެރޭގަ މީހުންގެ ވަގުތު އަސްލު ހޭދަކުރުމަކީ. އެހެންވީމަ، އާންމުކޮށް މިހާރު އަޅުގަނޑުމެންގެ ޒާތީ މި އާންމު ދިރިއުޅުމުގަ ވަރަށް ބޮޑަށް މި އޮންނަނީ މި ދިރިއުޅުމުގެ ބައެއްކަމުގަ ވެފަ މި އޮންނަނީ. ލަވަ އަޑުއެހުމާ، ލަވަ ޖެހުމާ، މިއުޒިކް ކުޅުމާ، މިކަންކަން މި އެއްކަލަ ކޮންމެހެން ވެސް އަޅުގަނޑުމެންގެ ނަފްސަށް ރާޙަތު ހޯދުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ގޮތުގަ ބައެއް މީހުން މި ޤަބޫލު ކުރަނީ. އެހެންނަމަވެސް އެއީ ޝައިޠާނާ ކަމެއް ވެސް ހަގީގަތުގަ. ދެން މީ ދެން ވަރަށް، މި އަނެއްހެން ވަރަށް އާންމުކޮށް އަބަދުވެސް މި މި މައުޟޫޢަކީ ވަރަށް ހައްސާސް މައުޟޫޢަކަށް ވެފަ، އެކި މީހުން ގޮތަށް ވާހަކަ ދައްކާ މައުޟޫޢެއް ކަމުގަ ވެފަ. އެހެންނަމަވެސް މީގަ އީމާންތެރިކަމާ، ދީންވެރިކަމާ، ތަޤްވާވެރިކަމާ، އީމާންކަމުގެ ސަބަބުން މީހާގެ ހިތަށް ލިބޭ ލައްޒަތާ އަރާމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނާގެ ދަރަޖަޔާ މަކާނަތާ، އޭނާ ހޯދަން ބޭނުންވާ ކާމިޔާބު، މި ހުރިހާ އެއްޗަކާ މެދު ފުން ނަޒަރަކުން ވިސްނާ މީހާޔަށް ވަރަށް ބޮޑަށް ކަށަވަރުވާނެ މިހާރު މި ޒަމާނުގަ މި ހުންނަ މިއުޒިކާ، ލަވަޔާ، މި ހުންނަ ފާޑުފާޑުގެ އެއްޗިތަކާ، މި އެއްޗިއްސަކީ އަސްލު ހަގީގަތުގަ މީހާގެ ނަފްސަށް ވަރަށް ބޮޑަށް ނަފްސާނީ ގޮތުން ވެސް ގެއްލުންވާ އެއްޗެއް. ވާގޮތަކީ، ކޮންމެސް ކަހަލަ އެތެރޭގެ ނަފްސުގެ ތެރޭގެ ކޮންމެސް ބީޓެއްގަ، ކޮންމެސް ކަހަލަ ހަރަކާތެއް ނަފްސުގެ ތެރެއިން އެ ލިބޭ އަޑަކުން، އަޑުއަހާ އެއްޗަކުން، އެތެރޭގެ ކަންތައްގަނޑު އަބަދު ސުޅެމުން. އަނެއްކާ އަސްލު ނަފްސަށް ލިބެންޖެހޭނެ ރާޙަތު. ނަފްސަށް ލިބެންޖެހޭނެ ސުކޫން، ހަމަޖެހުން ލިބެންޖެހޭނެ. އެ ނަފްސަކީ ރާގަކަށް އަބަދު ހަރަކާތްތެރިކޮށްގެން، މި ބެރަކަށް އަބަދު އެތެރެ ގުޑާގެން އެ ލިބެނީ ރާޙަތެއް ނޫން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ޝައިޠާނާ ކަމެއް އަސްލު ހަގީގަތުގަ މިއެއްޗިހިގެ އާލަތްތަކާ އެއްކޮށް މީހާގެ ދިރިއުޅުން މި ބައްޓަން ކުރުމަކީ. އެހެންވީމަ ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރި ކުރުމަށްޓަކާ އެ އެއްޗިހިން އަޅުގަނޑުމެން ޖެހޭ ރައްކާތެރި. އަނެއްކާ ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ ޝައިޠާނާގެ ބައިވެރިވުން އަޅުގަނޑުމެންގެ މުދަލާ ދަރިންގެ ތެރޭގަ ހިމެނިގެންވާ ކަމަށް. އަދި ޝައިޠާނާގެ އަޑާ ތަކެތިން އިންސާނާ އެސޮރުމެންނާ ދިމާލަށް ދަމާ ކަމަށް. އޭގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ހަމަ ލަވަޔާ، މިއުޒިކާ، ދުންމާރިޔާ މި ބާވަތުގެ ސާމާނުތަކުގެ ސަބަބުންނޭ އަސްލުގަ އެ މިތާނގަ އާޔަތުގަ ބަޔާން ކުރާފައި މުރާދެއް. އަދި އެސޮރުގެ އަޑުގެ ވާހަކަ ވެސް ބަޔާން ކުރާފައި ވޭ. އެހެން އެ އަޑަކީ ހަމަ މިއުޒިކުގެ އަޑުކަމުގަ ޢިލްމުވެރިން ފާހަގަކުރާފައި. އެހެންވީމަ، ޢިލްމުވެރިން ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދެއްވާފައި ކަމެއް މި ޖިންނި ޝައިޠާނުން ކިބައިން ޢާއިލާޔާ އައުލާދު، މާނައަކީ ދަރިން ސަލާމަތްކުރުމަށްޓަކާ މި ވަބާއިން އަސްލު އެއްފަރާތްކުރުން. އެއީ ކޮންމެ މުޖްތަމަޢެއްގެ ބެލިޔަސް، ލަވަކިޔުންތެރިންނާ، ލަވަކުޅޭ މީހުންނާ، މި ޝޯތަކުގަ މި އުޅޭ، މި އަޅުގަނޑުމެން ތެރޭ ހަމަ ކިޔަނީ ފަންނާނުންނޭ. މި ފަރާތްތަކަކީ އަސްލު ހަގީގަތުގަ މުޖްތަމަޢުގެ ޢާއްމު މިންގަނޑުން ބެލިޔަސް އަނެއްހެން މި ނުބައި ކަންތައްތަކަކުގެ ތެރޭގަ، އޭގެ މާހައުލުގެ ތެރޭގަ ވާގިދެވޭ ބައެއް ގޮތުގަ މި ސިފަކުރޭ. ނެށުމާ، ދެޖިންސު މަސްހުނިވުމާ، ދެން އައިސް ބަދުއަޚްލާގީ ކަންކަމަށް ވާގިދޭ ލޯބީގެ ލަވަތަކާ އެއްޗިހި ކިޔުމާ، ދެން އޭގެ ތެރޭގަ އުޅޭ އެހެން ފަރާތްތައް ބައިވަރު ބައިވަރު ކަންތައް އަނެއް ބަލާފައި ފާސިގުންގެ ދަރަޖާގަ އެމީހުންގެ ޢަމަލުތައް މި ސިފަކުރެވެނީ. މާނައަކީ، ރަނގަޅު ހެޔޮ ރިވެތި އަޚުލާގު ސިފަތަކާ މާތް މަތިވެރި ކަންތައްތަކެއްގެ އަހުލުވެރިން ގޮތުގައެއް ނޫން، ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް މި ބާވަތުގެ ފަންނާނުންނޭ މި ކިޔާ މީސްމީހުން މި ސިފަކުރަނީ ކަމަށް. މުޅިންވެސް ވިޔާނުދާ ކަންތައްތަކަށް ބާރުދޭ ބައެއް ގޮތުގަ. އެއީ ޝައިޠާނާ ވަރަށް ބޮޑަށް ބޭނުންވާ. ޤުރުއާނުން މީހާ އެއްފަރާތްކޮށް، ޒިކުރުން އެއްފަރާތްކޮށް، މި ކަންތައްގަނޑު ތެރޭގަ މީހާ ގެންގުޅުން. އެއީ ހަގީގަތުގަ ޝައިޠާނާ ކަމެއް. އެއީ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމެއް މި ބާބުގަ. ޝޭޚް މިއުޒިކް ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ދެން ހަމަ ސުވާލެއް ކޮށްލާނަން މި އިނގޭތޯ. މިހާރު އަޅުމެންގެ ދެން ހަމަ ކޮންމެ ގެއެއްގަ ވެސް ނުވަތަ އެޕާޓްމަންޓެއްގެ ވެސް ބިއްވަރުގެ ބޮޑު ޓީވީއެއް ހުންނާނެ އިނގޭތޯ. އެ ޓީވީން އަންނާނީ ހަމަ ގާތްގަނޑަކަށް އަބަދުވެސް ހަމަ މިއުޒިކް. މި ވަރަށް ވަރަށް މަދު ޗެނަލެއްގަ ނޫނީ އިނގޭތޯ. އެހެން މި ދެންނެވި ކަމަކީ މިސާލަކަށް އަބަދު ލަވަ އަންނަ ވާހަކައެއް ނޫން. މިސާލަކަށް ފިލްމެއް އާ ކަމުގަ ވިޔަސް އަދި މީގެން ޓެލެޑްރާމާއެއް އާ ކަމުގަ ވިޔަސް، އެ ފިލްމަކުން ނުވަތަ އެ ޓެލެޑްރާމާއަކުން މީހަކު ރުޅިއަޔަސް އަންނާ ފާޑެއްގެ މިއުޒިކް ގަނޑެއް. ހިނިއަޔަސް އަންނާ ފާޑެއްގެ މިއުޒިކް ގަނޑެއް. ލޯބިވިޔަސް އަންނާ ފާޑެއްގެ މިއުޒިކް ގަނޑެއް. ދެން މިހެން ގޮސް އޭނަގެ ހުރިހާ އިހުސާސްތަކަކަށް އެ ގުޅޭ މިއުޒިކް ގަނޑެއް އެބަ އާދޭ. އެ އަޑުއަހަން ކޮންމެހެން މިއުޒިކަށް ނޫން އަޑުއަހަން މި އިންނަނީކީ. އެ މި ފިލްމެއް ނުވަތަ ޓެލެޑްރާމާ ބަލަން މި އިންނަނީ. މިއުޒިކަށް އަޑުއަހަން ނިޔަތަކު ވެސް ނޫން މި އިންނަނީކީ. އެހެންނަމަވެސް މުޅި ސިޓިންގް ރޫމުގަ މި ހުންނަނީ އަޑު، މިއުޒިކް އަޑު މި އިވެނީ. އެހެންމަ މި ކޮބާތޯ އޭގަ ކުރިމަތިވާނެ ކަމަކީ؟ ހަމަ މިއުޒިކް އަޑު އެހުންތޯ އެއީ؟ އާދެ، މިހާރު އެކައްޗަކީ މީހަކު މިއުޒިކް އަޑުއަހަން އިނުން. އަނެކައްޗަކީ އޭނާޔަށް މިއުޒިކް އަޑު އިވުން. ދެން އަޑު އިވޭ ހާލަތްތަކުގެ އެއްގޮތަކީ އޭނާގެ ބާރު އޮންނަ ތަނެއްގަ އެ އަޑު އިވުން. އަނެއްގޮތަކީ އޭނާގެ ބާރެއް ނެތި އޭނާ ކޮންމެހެން ޒަރޫރީކޮށް ވަންނަން ޖެހޭ ތަނަކުން ގާ ހުރި އެއްޗެއް އޭނާ ވަންނައިރުވެސް ހުންނަނީ. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު މި ވެފާ މި އޮންނަނީ އެއްކަލަ މި އާއްމު ބަލާވެރިކަމަކަށް. މި ދެންނެވެނީ ޝަރުޢީ މުޞްޠަލަޙެއްގަ تعم به البلوى، އޭގެ މާނަ ކޮންމެ އިންސާނެއްގެ ޒާތީ ދިރިއުޅުމާ ވެސް ކޮންމެ ހިސާބަކުން ގުޅޭ ކަމެއް މިއުޒިކް ތެރޭގަ އެބަ އުޅޭ. މާނައަކީ އަޅުގަނޑު މިސާލަކަށް ސައި ހޮޓަލަކަށް ދިޔަސް އެ އެބަ ހުރޭ އިވޭ. އަދި ފެރީއަކަށް އެރިޔަސް އެބަ ހުރޭ، ބައެއްފަހަރު ކާރު ޓެކްސީއަށް އެރީމަސް އެބަ ހުރޭ، ރޭޑިއޯ ހުޅުވާލިޔަސް އޭގަ އެބަ ހުރޭ. މީގެ ބައެއް ކަންތައްތަކީ އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ބޭރުގަ ހުންނަ ކަންކަން. މި އިޚްތިޔާރުން ބޭރުގަ ހުންނަ ޒަރޫރީ ބޭނުންތަކަށް މީހާ ވަދެ ނިކުމެ ތަންތަނުގަ އޭނާ ވަދެ އެ އިންނަނީ އޭނާގެ ޒަރޫރީ ބޭނުމެއް ފުއްދަން ކޮންމެ ވަންނަން ޖެހޭތީ. އޭނާ އިންނަނީކީ އެ އިންނަ މިއުޒިކެއް އަޑުއަހާކަށް ނޫން. ދެން އެތާ އިންނަ މީހަކުވެސް އެ އަޑުއެހުމުގެ ގަސްތެއް އޮވެއްޖާމަ އެ އަޑުއަހާނީ. އެހެންވެއްޖާމަ އޭނާ ތަފާތުވާނެ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ ބާރު ހިނގާ ހިސާބުތަކުގަ އަޅުގަނޑުމެން އެއަށް ދޫކޮށްލާގެން ތިބޭ ތިބުން. މިސާލަކަށް އަޅުގަނޑަށް ގޭގަ ހުންނަ އެއްޗެއް ނިވާވެސް ލެވޭނެ. އަދި އަޅުގަނޑަށް ގޭގަ ހުންނަ އެއްޗެއް އަޑުމަޑުވެސް ކުރެވޭނެ. އެހެންވެއްޖާމަ ކިހާވަރަކަށްތޯ އެކަންކަމަށް ސަމާލުވަނީ. ދެން މިސާލަކަށް ޚަބަރެއް އަޑުއެހިޔަސް ހަމަ ދޭތެރެއަކު އަންނާނެ. އެހެން ކޮންމެހެން އަޑުއަހަން ޖެހޭ އެއްޗެއް، އަޑުއަހަން ޖެހޭ މިންވަރަކަށް އަޑުއަހާއިރު އެއާ އެއްކޮށް އަންނަ އެއްޗެއް މިސާލަކަށް. އެހެންވެއްޖާމަ އެއީ އޭނަ ރައްކާތެރިވާން އުނދަގޫ އެއްޗަކަށް އޭތި ވާނެ. އެކަމަކު އޭގެ ބަދަލުގަ އޭނާގެ ވިސްނުން އެ މިއުޒިކުން ގޭތެރެ ސަލާމަތްކުރުން އެ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާއެއް ދޫނުކޮށްލާނެ. ދެން ތިމަންނަ ކޮންމެ އަޑުއެހުމުގެ މަޤްޞަދެއް ނެތޭ. ދެން އަންނަ އެއްޗެއް އަންނާނެ، ކިޔާ އެއްޗެއް ކިޔާނެ، ތިމަންނަ ކޮންމެ އަޑުއަހާކަށް ނޫން މިތިބެނީ. އެހެންވެސް އޭނާ ގޭތެރޭގަ އޭނާ ހަމަ ދޭންޖެހޭ އިރުޝާދެއް ބަލަހައްޓަން، ކުދިންނަށް ވެސް ބުނަންޖެހޭ އެއްޗެއް އެއީ. މިއުޒިކް އަންނަ ކަމުގަ ވެއްޖިއްޔާ، ކޮންމެހެން ބަލަންޖެހޭ އެއްޗެއްވެސް އެ އަޑު ނީވޭ ގޮތަށް ބަލާށޭ، މާނައަކީ މަޑުކުރާށޭ، އަޑު ނީވޭ ގޮތަށް ހަދާށޭ. ދެން މި ކުރިން މި ދެންނެވިހެން އޭނާގެ ބާރާ ނުފޫޒުން ބޭރުވެގެން ދާ ކަމެއް ދެން އޭނަ ކުރާނެ ކަމެއް ނޯންނާނެ. އެއީ ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވައްޓަފާޅި ތެރޭގަ މި އުޅުމުގެ ތެރޭގަ މިހުރި ހުރިހާ ތާކަށް މީތި ވަދެފަ. ހުރިހާ ދިމާލަކުން މި ލަވަ އިވޭ. އެހެންމަ އޭގަ އޮންނާނެ އޭނަގެ ނިޔަތު، އޭނަގެ މަޤްޞަދު، އަދި އޭނަގެ ބާރު ފޯރުވާ ހިސާބު، އެ ބާރު ފޯރުވާ މިންވަރު، މި ހުރިހާ އެއްޗަކީ އަޅުގަނޑު ސަމާލުވާންޖެހޭ ކަންތައް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަ އޮތީ، ޢާއްމުކޮށް، فاتقوا الله ما استطعتم، ތިބާމީހުންނަށް ވީ އެންމެ ފުރިހަމައަކަށް ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެހެން އަޅުގަނޑުމެންނަށް ރައްކާތެރިވެވޭ މިންވަރު އެއީ އަޅުގަނޑު ރައްކާތެރިވާން ޖެހޭނެ މިންވަރު ހަޤީޤަތުގަ. އެ މީހަކަށް ކުޅަދާނަ އެ ވަރަކަށް ހަމަ ރައްކާތެރިވާން ޖެހޭ. މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެން ރެސްޓޯރެންޓްތަކަށް ދާއިރުގަ ސަމާ ޖަހާފަ ހުންނަނީ. އަޅުގަނޑުމެން ދަނީ ގޭތާގަ މިއުޒިކް އަޑުއަހާކަށް ނޫން. އަދި ހަމަ އޭގެ އިތުރުން އަޅުގަނޑު އުނދަގޫވެސް ޖަހާފަ ހުންނަނީ. ބައެއް ފަހަރަށް ޝޭހު މި ބައެއް ލިފްޓުތަކަށް އަރާއިރު އިނގޭތޯ. ލިފްޓެއްގަ ދެން ގާތްގަނޑަކަށް ވާނީ ރާއްޖޭގަ މިހުންނަ އާއްމުކޮށް މިސާލަކަށް 10 ބުރި އިމާރާތެއް އާއްމުކޮށް މިހުންނަ. ތިރިއަކަށް ސުކުންތު ވާނެ ދެއްތޯ. ބައެއް ލިފްޓްތަކުގެ މިސާލަކަށް އެބަހުރި އެންމެ މަތިން ތިރިއަށް ފައިބާއިރުގަ އަދި ކޮންމެ ހިސާބަކަށް އެރިކަމުގަ ވެސް އެ މިއުޒިކެއް ޖަހާލެ ބަޔަކީ ވަނުމާ އެކީގަ އެ މިއުޒިކް މި ފެއްޓެނީ. އޭގެ މާނަޔަކީ އެ ގަބޫލު ކުރާ ބަޔަކު މި ބުނަނީ 30 ސުކުންތަށް ވެސް، 10 ސުކުންތަށް ވެސް މިހާ ދުރު ނުވާށޭ. އާދެ، އެހާ ވަރަށް ވާހަކަޔަކީ މީހުންގެ މި ކަށީގަ މި އެއްޗިހި ހިފާފަ. އެ ހުރިހާ ކަމެއް އެއާ ގުޅިފަ މި ހުންނަނީ އަސްލު. ހުރިހާ ކަމެއް އެއާ ގުޅިފަ މި ހުންނަނީ އަޅުގަނޑު ފޯނެއް އެލާމް ވިޔަސް، ގަޑި އެލާމް ވިޔަސް، އެހެން ނޫންތަ؟ ގޭގެ ބޭހަކަށް އައިސް ބެލް ޖެހިޔަސް، ހުރިހާ އެއްޗެއް އެހެން ނޫންތަ މި ހުންނަނީ؟ އަޑެއް އިވޭ ކަމަށް ވެއްޖާ، މީހެއްގެ ސަމާލުކަން ގެންނަ އަޑެއް އިވޭ ކަމަށް ވެއްޖާ، އެ އިވެން ޖެހޭނެ. މީހާ މުޅި ހަޔާތް އެއާ މި ހުންނަނީ ގުޅިފަ. ދެން ބައެއް ފަހަރަށް ހުރޭ އެއްކަލަ މި ލިފްޓް އެއްޗީގަ ހުރޭ އެ ސިސްޓަމް ފަރުމާ ކުރާއިރުގަ އެއާ އެއްކޮށް މި ހަމަ ހަރުލާފަ ހުންނަ އެއްޗި. ދެން ގޭ މީހާ ފަހަރެއްގަ އެ ލިފްޓުތަކަކީ މި ހުންނަނީ އެއްކަލަ ވަކި ބަޔަކު މީގަ ބަލަދުވެރިކަން މި ބަހައްޓަނީ. އެމީހުންނަށް އެ ކެނޑިޔަސް އަޑުމަޑު ކުރިޔަސް ކުޅެވޭނީސް. އެނެއްކަ ވަކި މުއްދަތަކަށް މަނާވެސް ވާނެ އެއްޗިސާ ކުޅުން ވެސް. އެ މެކޭނިކަލް ވެސް އެބަހުރޭ ތި ވިދާޅުވިހެން އޭގެން ދޭހަކޮށްދެނީ އަސްލުގަ ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ވެސް ހަމަ އެއާ ނުލާ ދަތުރެއް ވެސް ނުކުރެވޭނެ، ފެރީއެއް ވެސް ނުދުއްވޭނެ، ޓެކްސީއެއް ވެސް ނުކުރެވޭނެ، ކާރެއް ވެސް. ބައެއް މީހުން ކާރު ކައިރިން ދާއިރު އަޅުގަނޑުމެން ސައިކަލު ފަހަތުގަ ތިބޭއިރު އެ ސައިކަލު ވެސް ގުޑާހެން ހީވާވަރަށް އެބަ ޖަހާ. އެ އަދި ދެން ވާގޮތަކީ ޝޭ ވަރަށް މަނެ މޮޅު ކަމެއް ގޮތުގަ ވަނީ އިނގޭތަ. މިސާލަކަށް އޭގަ އަދި ބައެއް ކާރުތަކުގަ ދެން އެ ބޭސް ވެސް ވަރަށް ބާރުކޮށްލާފަ ހުންނާނެ. އޭގެ މާނައަކީ ދެން އެ ވަރަށް ގަދަ މީހެއް ދެން. ދެން އެކަމަކު މީގަ އެންމެ ހެއްވާ ކަމަކީ މިހާރު މި ހުރިހާ ތި ވިދާޅުވާ ބޭހާ ހުރިހާ އެއްޗެއް ގަދަކޮށްގެން ކަންފަތުގެ ތެރެއިން ހުރިހާ އުނދަގޫ ޖެހޭ. ކުޑަކުޑަ ކާރެއްގެ ތެރޭގަ ބަންދުކޮށްގެން ތިބެގެން އެހާވަރަށް މި ޖަހަނީ. ދޮއްތަ ޖަހާއިރުގަ ހަމަ ގައިމުވެސް ކަންފަތަސް އަނެއްހެން މި ޑޮކްޓަރުގެ ވެސް އުނދަގޫވާނެ. އުނދަގޫވާކަށް އަޅުގަނޑަށް މި އެނގެނީ އަޅުގަނޑުމެން ދިރާސާތަކަކުން ނޫން. ބަންގީގެ އަޑު އިވޭ ވާހަކަ ދައްކާއިރު، އެ ދިރާސާތަކުން ދައްކާ ވަކިވަރަކަށްވުރެ އަޑު މިސްކިތް ތެރޭ ގަދަވީމާ، ވަކިވަރަކަށްވުރެ އަޑު ލައުޑް ސްޕީކަރުން ގަދަވީމާ މީހާގެ ކަންފަތުގެ އަޑުއެހުމުގެ ނިޒާމަށް ގެއްލުން ވާކަން. އެހެން. އެމީހުން މި ދިރާސާ ކުރުން ބަންގީގެ އަޑު އިވެން ފަށާފި ވަރަށް އުނދަގޫވޭ. އެކަމަކު ކާރެއްގެ ތެރޭގަ ހެޔޮ ހަމަ ކިތަން ވަރަށް ލަވަ ޖެހިޔަސް، މި ޝޯއެއްގެ ތެރޭގަ ޖަހަން ވެސް މި ޖެހެނީ އެއްކަލަ ތިރީގަ ލަވަ ޖަހަންޏާ މަތީގަ އޮންނަ މީހާ ނުވެސް ނިދޭ. އޭނަ އެނދު ނައްޓަ ނައްޓާ ޖެހޭ ވަރުން ވެސް. އެވަރަށް ޖަހައިގެން މި ޖެހޭ ކަމަށް ވަނީ. އެހެންވީމަ، އޭރަކު ނުވޭ އުނދަގުލެއް. އެކަމަކު، ކައިރި ހުންނަ މިސްކިތުން ބަންގި ގޮވަން ފަށާފިއްޔާ، އިލްމީ ރިސާޗްތަކާ، ދިރާސާތަކާ އެއްޗިހި ނަގައިގެން އަޑު ހުންނަން ޖެހޭ ވަރު ބަލާ، ބޮލުން އުނދަގޫވަނީ ހުންނަ ބަންގި ގޮވަން ފެށީމަ. ބައެއް ފަހަރު ދެން އަނެއް އުނދަގޫ ވެގެން ވެސް ކުރެވޭނެ ކަމެއް ވެސް ނޯވޭ. މިހާރު މިސާލަކަށް ހިތާނު ކުރީ ގެއެއްގަ. އެހެން ވެއްޖާ ދެން ހަމަ އެމީހުން ބޭނުން ވަރަކަށް ބޭނުން ގަޑިއަކު ހަމަ މިއުޒިކާ އެއްޗިހި ޖެހޭނެ ބޭނުން ވަރަކަށް ވޮލިއުމް ބަހައްޓައިގެން އިނގޭތޯ. ދެން ޕާޓީއެއް ބޭއްވި ހަމަ ޖެހޭނެ ވަކި ހުދޫދެއް ނޯވޭ އޭގެ ތެރޭގަ. ދެން މިސާލަކަށް ސިޔާސީ ޕާޓީއަކުން ކަންތައްގަނޑެއް ބޭއްވި، އެމީހުންނަށް ހަމަ ކިތަންމެ ބާރަކަށް އެކަމެއް ބޭނުން ކުރޭ، އެކަން މަނާ ކުރާނެ ގޮތެއް ވެސް ނޯވޭ. ނޯވޭ، ނޯވޭ. އެހެންވީމަ ދެން އުސޫލެއް ގޮތުން ބާރާއި ފަހުން މި ނުކުރޭނެ މި އޮންނަނީ. އެ ގަވާއިދު އޮތް. ގަވާއިދު އެކަމަކު އެ ގަވާއިދު ލިޔެފަ ނެތި މަތީގަ ބައެއް މީހުން ތިބެނީ. ގަވާއިދަށް ވުރެ މަތީގަ ބައެއް ބޭފުޅުން އުޅުއްވަނީ ދެއްތޯ؟ އެހެންވީމަ އެކަމަސް މަނާ ކުރޭކަށް ނޯވޭ. ޝޭ، މި މައުޟޫޢުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ. ބައެއް ފަހަރަށް އަދިވެސް ދެން މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ދެން ވަރަށް ބޮޑަށް މާޝާﷲ މި ހޭލުންތެރިކަން އިތުރުވުމާ ގުޅިގެން ނަމާދުގަ އެއްކަ މިސާލަކަށް މި ފޯނު ރިންގުވުމާ ގުޅިގެން ބައެއް ބޭފުޅުން ހަމަ ނަމާދުން ހުރެފަ ހަމަ ނިއްވާލާ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް އަދިވެސް ހަމަ އެއްކަލަ ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުންނަށް ލެވިފަ މި ހުންނަނީ ކޮންމެސް ކަހަލަ މިއުޒިކް ގަނޑެއް ރިންގަށް. ދެން މިހާރު ބޮޑަށް ފާހަގަކުރެވެނީ އެފަދަ ކަންތައްތައް ބުނަން އެއްކަލަ ބަނގްލަދޭޝްގެ ބޭފުޅުންގެ ފަރާތުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ދެން އުމުރުން ދުވަސް ބޭފުޅުން ވަރަށް ފާހަގަކުރެވޭ. އެ ރިންގުވާން ފެއްޓީމަ ދެން ނުވެ ކެރޭ އޭތި ނިއްވާލާކަށް. ނަމާދު ބާޠިލް. ނަމާދު ބާޠިލް ވެދާނެތީ. އެހެންވީމަ މިކަން އަދި ހަމަ ޝޭޚް މި ރަނގަޅު ކޮށްލަން ކިހިނެއްތޯ ހަދާނީ؟ މިހާރު އެ ފުރަތަމަ ކަމަކީ ނަމާދު އޭގެ އަސަރު ކުރާނެތޯ ވާގި ނަމާދު ހުރެގެން ނިއްވާލަފި. އާދެ، ރިންގު ސެޓު ކުރާއިރު ފުރަތަމަ ކަމަކީ ހަމަ އާދައިގެ ރިންގެއް ލުން. އެ ވަރަށް މުހިންމު ކަމެއް. ދެން އަނެއް ކަމަކީ މި ނަމާދަށް އަދި ޚާއްޞަކޮށް ރިންގު އޮފް ކުރުން ވެސް އެއީ އަސްލުގަ ފޯނު ނިވާލުން ނޫނީ ފޯނު މިއުޓް ކުރުން. ވާގޮތަކީ ހަނދާން ނެތެނީ އިނގޭ. ދެން މިސާލަކަށް ހަނދާން ނެތިގެން ހުއްޓާ ރިންގުވާން ފެށި. އެހެން ވެއްޖާމަ ކޮންމެ ގޮތެއް މީގަ އެނގި ކަށަވަރު ކަމަކީ ނަމާދު ކުރާ މީހުންނަށް އެބަ އުނދަގޫވާކަން. ދެން އަނެއް އޭނާ އޭތި ނިވާލީމަ އޭނާގެ ހަރަކާތެއްތާ އެ އަންނަނީ. އެހެން ނަމާދުގެ މަސްލަހަތަށް އޭނާ ކުރާ ހަރަކާތަކަށް ވާނީ އެއީ. އެ ނިވާލުން މިސާލަކަށް. އެހެން ވެއްޖާމަ އެ ހަރަކާތް ދެން މާ ދިގުވެގެން، މާނައަކީ ނަމާދުން ބޭރު ހަރަކާތެއް ގޮތަށް މާ ބޮޑަށް ބެލޭވަރަށް ހަރަކާތް ނުވާކަން ވެއްޖިޔާމަ، މިސާލަކަށް އާންމުކޮށް ޖީބުގަ ފޯނު އޮންނަންޏާ ހަމަ ފިތާލަނީ ދޮއްތޯ؟ ފިތާލީމަ އެއްފަހަރު އެބަ ނެގޭ. މަނިވާކީ އަޑުމަޑުވޭ. ދެން އެކަމަކު، ޔައުނީ ފޯނު މިސާލަކަށް މިއޮތީ ދުރުތަނެއްގަ ބާއްވާފަ. ދެން އޭނާ ގޮސް އެ ހިފައިގެން އައިސް އަނެއްކާ ހުޅުވާ ނިވާ. މީކީ ނަމާދަށް ހުރެގެން ކުރެވޭނެ ކަމެއް ނޫން. އެހެން ވިޔަސް އަސްލު އޭނާ ޖެހޭނެ މި ދެން ތިބި މީހުންގެ ނަމާދުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެހެން މީހުން ވާ އުނދަގުލުން ސަލާމަތްވުމަށްޓަކާ އެ ފޯނު ކޮންމެސް ގޮތަކަށް ނިވާލަން. ދެން އެހެންމަ މި ރިންގު ވާން ފެށީމަ ހަމަ އެ ރިންގު އޮފް ކޮށްލުން ނޫނީ ފޯނު ނިވާލުން މިދެންނެވިހެން، ނިވާލުމަކުން ނަމާދު ބާޠިލެއް ނުވާނެ. އެއީ ނަމާދު ތެރޭގަ އަންނަ އުނދަގުލަކުން ސަލާމަތްވުމަށްޓަކާ އެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަމަށް އިތުރު އަސަރު ކޮށްފާނެތީ އަސްލު ހަގީގަތުގަ މި ނިވާލަން. އެހެންމަ ނިވާލަން އަސްލު ޖެހޭނެ ހަމަ. މާނައަކީ ރިންގު އޮފް ކޮށްލަން ހަމަ ޖެހޭނެ ނަމާދު ތެރޭގަ ހުއްޓަސް. އެއީ އޭނައަށް ވެސް ފަސޭހަކޮށް ހަމަ އެހެން ނަމާދު ކުރާ މީހުން. ދެން އެކަ މީހުން ވަރަށް ބަލަން ބަލާނެ ދޯ. ނަމާދު ސަލާން ދީ ނިމިގެން އަނެއްކާ ކާކުތޯ، ކާކު ފޯނެއްތޯ ބަލާނެ، އަނެއްކާ ރުޅިގަދަވާނެ ބައެއް ޒުވާބު ވެސް ކުރާނެ. ދެން އެ މައްސަލަ ވެސް އަންނާނެ. އެހެންވީމަ ނަމާދު ތެރޭގަ ހަމަ އެ ނަމާދުގެ މަސްލަހަތަށްޓަކާ ކުރެވޭ ހަރަކާތެއް ކުރަން ޖެހޭ. އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާފައި ޝޭޚް މި އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޖިންނި ޝައިޠާނުންގެ ކިބައިން ރައްކާތެރިވުން. މީގެ ތެރެއިން އަޅުމެން މިރޭ ވާހަކަ ދައްކަމުން މިދަނީ މި ގޭތެރޭ ކަންތަކާ ގުޅޭ ގޮތުން، ގޭތެރޭގަ ދެން އަޅުމެންނަށް މި ކުރިމަތިވާ ކަންތަކާ ގުޅޭ ގޮތުން. ދެން އަދިވެސް ހަމަ އަޅުގަނޑު ޝޭޚް މި ކޮންމެސް ވަރަކަށް މި ޓެލެގްރާމަށް ވާހަކަ ދައްކާލާ ހިތްވޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިސާލަކަށް މައިން، އަޅުގަނޑުމެންގެ ބަފައިން، އަޅުގަނޑުމެންގެ ބޭބެއިން ދައްތައިން ބަރާބަރަށް މާޝާﷲ ނަމާދުކޮށް، ޤުރުއާން ކިޔަވާ، ޞަދަޤާތް ދީ، ރޯދަ ހިފާ، ވަރަށް ހެޔޮކޮށް، ވަރަށް ރަނގަޅަށް ދީނީ ކޮށް އުޅޭ ބޭފުޅުން ވެސް މި އަވައިގަ ޖެހިފައި މި ތިބެނީ އިނގޭތޯ. ދެން އަނެއް އެ ޑްރާމާތައް ބެލުން. ޑްރާމާތަކުގަ އަވައިގަ ޖެހިފައި މި ތިބެނީ. ދެން އޭގަ މި އަންނަނީ ހަމަ އަބަދުވެސް، އަބަދުވެސް، އަބަދުވެސް ކޮންމެސް މުޝްރިކެއްގެ ކޮންމެސް ކަންތައްގަނޑެއް ކަނަނީ. އަދި އަޅުމެންގެ ދީނުގެ ބައެއް ވެސް ނޫން. ކޮންމެވެސް މައްސަލަގަނޑެއް އޭގަ ޖެހިގެން މައްސަލަގަނޑެއް ހައްލު ބައެއް ފަހަރަށް ވެދާނެ ނުވަތަ ވާހަކަ މައްސަލަގަނޑެއް އުފެދިދާނެ. ދެން އަބަދުވެސް އޭގެ ދަށުގަ މި މީހުންގެ ވާހަކަ ގިނަ ވަގުތު މި ހޭދަކުރަނީ ނަމާދު ކުރަމުން، ޤުރުއާން ކިޔަވަމުން މި ހާލުގަ. ދެން އަޅުގަނޑަށް ހަމަ މި ވާހަކަ އަޅުގަނޑަށް ބުނެވިދާނެތޯ މި ހަމަ ޖިންނި ޝައިޠާނުންގެ ކަމެއް ކަން ވާހަކަ ގަސްތުގަ އެމީހުން ހަމަ ވާހަކަ މަގު ފުރައްދަން އެމީހުން ހަމަ ޓީވީތަކުގަ ބައިތިއްބަނީ ހަމަ. އަދި ކޮންމެ މި ނުބައިކަމަކީ ވެސް އަދި ކޮންމެ ނޭއްގާނިކަމަކީ ވެސް އަދި ކޮންމެ ނުބައި ވަސްވާސަކީ ވެސް ހަމަ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެއް. އޭގަ ނެތް ޝައްކެއް. ދެން އަނެއްކާ ބޭކާރު ގޮތުގަ ވަގުތު ހޭދަކުރުން. ބޭކާރު މިދެންނެވީ ހަމަ ކަމެއް ނުކޮށް ތިބުމެއް ނޫން. އަދި އޭގެ އިތުރުން ފާފަވެރި ކަމެއްގެ ތެރޭގަ. މާނައަކީ، ނުބައި ކަންތައްތަކެއްގެ ތެރޭގަ. ނުބައި ކަންކަން މިދެންނެވީ މިސާލަކަށް އަޅުގަނޑުމެން އަނެއް މި އަނެއް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި އިރުޝާދެއް ބެލުން ތިރިކުރުން ވާހަކަ. އެހެންނޫންތޯ؟ ފިރިހެނުން އަންހެނުންނަށް ބެލުން ވެސް، އަދި އަންހެނުން ފިރިހެނުންނަށް ބެލުން ވެސް. އެއީ، ޚާއްޞަކޮށް މިސާލަކަށް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ގަބޫލު ކުރެވޭނެ ޝަހުވަތްތެރިކަމާ ނޫނިއްޔާ ނުރަނގަޅު ޚިޔާލުތަކާ ފިކުރުތައް އަންނަ ކަހަލަ ބެލުންތަކަކީ ހަމަ އެއްކޮށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ، ދުރުވާން ޖެހޭ ޤުރުއާނުގެ އިރުޝާދު ދެ ޖިންސަށް އައިސް އޮތީ. ދެން މި ޤުރުއާނުގަ މި އޮތީ ބެލުން ތިރިކުރާށޭ. ދެން އަޅުގަނޑު މި ތިބެން ޖެހެނީ އަބަދުވެސް ޒަރޫރީ ކަމެއް ނެތިޔަސް ހަމަ ބެލުންތައް ހިއްލާގެން މި ތިބެން ޖެހެނީ. މާނައަކީ މިސާލަކަށް މީގެ ތަނެއް ގަންނަ ރިޕޯޓެއް ނޫނިއްޔާ މުސްލިމުންނަށް ކަމެއް ދިމާވެގެން ތަނެއްގަ ޚަބަރެއް ކިޔުން. ގައުމުގަ ކަމެއް ދިމާވެގެން ކިޔާ ޚަބަރެއް އެކަހަލަ ކަމެއް ނޫން މީގެ. މިސާލަކަށް އުސޫލު ގޮތުން ބަލާފަ. އެކަމަކު ހަމައެކަނި މީ އެއްކަލަ މި ކުޅިވަރުގެ ތެރެއިން އަންނަ ކަމެއް. މިސާލަކަށް އެޑިއުކޭޝަނަލް އެއްޗެއް ވެސް ނޫން. ސިއްހީ އެއްޗެއް ވެސް ނޫން. އެކަހަލަ ކަމެއް ވެސް ނޫން. ހަމައެކަނި ދެން އޭނާގެ ނަފްސުގަ ހުންނަ ކަމެއް އެކަހަލަ އެއްޗެއް ބަލާ ހިތްވުން އޭކީ. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ގިނަ ފަހަރަށް ޚަބަރު ކިޔާ ގަޑީގަ މާބޮޑަކަށް ނުބަލާނެ. ދެން ސިއްހީ ރިޕޯޓެއް ވެސް ނުބަލާނެ އެހާ ބޮޑަކަށް. އެކަމް މި ކަހަލަ އެއްޗިހި ހުންނާނެ ދޫކޮށްލާފަ އަނެއް ގޭތެރޭގަ. ދެން އަންނާނެ، ފެންނާނެ މިހެން ބައެއް ފަހަރަށް ހުރަސް ކަނޑާލާ ބޮނޑި. އެކަމަކު މި ކަހަލަ އެއްޗިހި ވާގޮތަކީ އިންތިޒާރު އެބަ ކުރޭ. އޭގަ އެބަ އިންތިޒާރު ކުރޭ ގަޑިއެއް. އެބަ އެނގޭ މިދިޔަ ބައިގަ، މިދިޔަ ހަފްތާގަ ނިމުނީ މިވެނި ހިސާބަކަށްކަން މިސާލަކަށް. ދެން މި ހަފްތާގަ ފަށާނީ މިވެނި ހިސާބަކުންކަން. ދެން މިހާރު އަންނަނީ އާބައެއްކަން މިސާލަކަށް. ދެން ހަމަ އެ ގަޑީގަ ހަމަ ކަމާ ކަންފަރާގެ ހުރިހާ ކަމެއް ވެސް ނިންމާފަ ހަމަ އެ ރީއްޗަށް އެބަ އިށީނދެވޭ މީ. ވަރަށް ބޮޑަށް ތައްޔާރުވެ. އެހެންވެއްޖެ މާނައަކީ ވަރަށް ބޮޑަށް އޭގެ ތެރެ ވަދެފަ. ދެން މީގެ ވާގޮތަކީ އެއްކަލަ ވާހަކަތަކަށް މި ހުންނަނީ، ވާހަކަތަކު ބޮޑަށް މި ހުންނަން ޖެހެނީ މީހުން އަސަރު ކުރާ ގޮތަށް. އަސަރު ކުރުން މީގެ ނުކުތާއަކީ. މީހުން ރޮއްވުން، މީހުން ހިތްދަތި ކުރުން، އަބަދުވެސް ކިރިޔަ ކިރިޔާ ސަލާމަތްވާ ގޮތަށް ކަންކަން ކުރުން. ދެން ވާނީ ކިހިނެއްބާއޭ، ދެން ވާނީ ކިހިނެއްބާއޭ، ނިންމާ ތަނުގަސް އެގޮތަށް. ދެން އަބަދުވެސް މީހާ މި ހުންނަނީ އޭގަ ވާނެ ގޮތެއް ނޭނގޭތީ. އޭގަ މީހާ ގޮއްސަ ދެން ބައެއް ފަހަރަށް މީސް މީހުން އޭގަ މީހަކު މަރުވެގެން ރޮއެ. އެހެން ނޫންތަ؟ ހިތާމަކޮށް އެއަށް ވާނެ އޭނަ އެބަ އެނގޭ މަރުވަނީ ނޫންކަން ވެސް. ހަމަ އެކްޓުކަން ދެއްތަ؟ ހަމަ އެކްޓުކަން ވެސް. ދެން އަންނަ އެއްޗެއްގަ ހަމަ އޭނަ އުޅޭނެކަން ވެސް. އެކަމަކު ވެސް އޭގާ އުޅޭ ކުއްޖާ ދިމާވި ގޮތުން، އޭގާ އުޅޭ މީހާއާ ކަން ދިމާވި ގޮތުން ރޮއެ ހިތާމަކޮށް ކުރާ. އަސްލު ހަގީގަތުގަ ދުނިޔޭގެ ތަފާތު ގައުމުތަކުގަ މިއަދު އަޅުގަނޑު މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ޖީފާ ހާލަށް ބަލާލަފިޔަ ހަގީގީ ހާލުގަ ތަންތާނގަ ދަށުވެ ފިތިފާ މީސްމީހުންގެ ހާލަތްތަކަށް އެހާ ބޮޑަކަށް މީހުން ނޫޅޭ އެއްޗެއް ބަލާކަށެއް. ނުވެސް ރޮވޭ. ނުވެސް ރޮވޭ. އެކަމަށް ހިތްދައްޗެއް ނުވެވޭ. ދެން ކޮންމެސް ވަރަކަށް އެކަމަށް ނުވިސްނާނެކަން އެހެންނަމަވެސް. ސުވާލަކީ އެވަރަށް އެބަ ހުރޭހޭ އެމީހުން ކަންކަން ބަލާ، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ މިކަންކަން ނުވެ ހުރޭ. ގިނަ ފަހަރަށް މީހުން ހަމަ މި ބާވަތު ކަންތައް ތެރެ ވަދެ. ދެން އެއީ ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑު ބޭކާރެއް އަސްލު ވަގުތެއް މާނައަކީ ބޭކާރު ކުރެވެނީ އެކަހަލަ ވިޔާނުދާ ކަންތައްތަކުގަ. ދެން އޭގެ ސަބަބުން އެއްކަމަކީ މީހާގެ ހިތުގަ ފާސިގުން ޒީނަތްތެރިވުން، ފާސިގުން ރީތިވުން، އެމީހުން މޮޅުވުން، އެމީހުން އެކްޓާ، އެމީހުންގެ ހުނަރާ ކަންތައްތައް މޮޅުވެ، ބައެއް ފަހަރު އެއްމީހަކާ ދެ މީހަކު އެއްޗެއް ބުންޏަސް ރުޅިއައިސް މި ހުންނަނީ. އެހެން ނޫންތަ؟ ވަރަށް މީނަ މީހަކު ވަރަށް ކަމުގޮއްސަ މި ހުންނަނީ. އޭނަ ވަރަށް މޮޅުވެފަ މި ހުންނަނީ. އެހެން ވެއްޖެއްޔާ އޭނަ މީނަ އެއްޗެއްގަ ވަރަށް ސަކަރާތެއް އެކްޓު ކުރި ލެއްބުނެ ސަކަރާތް. ދެން އެ ހިސާބުން ފެށި ހިތްހަމަނުޖެހުން. އެހެން އަސްލުގަ ބޭކާރު ކަންކަން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މިއްލަތާ، އަޅުގަނޑުމެން ސަގާފަތާ ބީރައްޓެހި މީސްމީހުންގެ ކަންތައްތަކާ އެހާވަރަށް ވަނީ ކުޅިވަރުތަކާ ވަނީ. ދެން އަނެއްކާ މި ގައުމުތަކަކީ ގިނަ ފަހަރަށް އާންމުކޮށް މި ގައުމުތެރެއިން ބަލަނީ ހިންދީ އެހެން ނޫންތަ؟ ޑްރާމާތަކާ އެއްޗިހި ބަލަނީ. ބަލާއިރު މި މީހުންނަކީ އަސްލުގަ އެކި މީހުން އެކި ގައުމުތަކަށް ނުފޫޒާ، ސަގާފަތްތަކާ އެއްޗިހި މި ފަތުރަނީ އެކި ގޮތްގޮތަށް އަސްލު ހަގީގަތުގަ. އެހެންވެ ހުރިހާވެސް މި ތިބެނީ މި މީހުންގެ މި އަވާގެ ޖީފަ، އެމީހުންގެ ސަގާފަތާ، އެމީހުންގެ އަޚްލާގާ، ސުލޫކާ، އެމީހުންގެ މީހުންނާ، އެމީހުންގެ ތަންތަނާ މި ހުރިހާ އެއްޗަކަށް ވަރަށް ބޮޑަށް މި ތިބެނީ ވަދެވިފަ އަސްލު ހަގީގަތުގަ. އެހެންވެސް ނަފްސާނިއްޔަތު ވަރަށް ބޮޑަށް މި ތިބެނީ އަޅުވެތިވެފަ އަސްލު ހަގީގަތުގަ. އެމީހުންގެ ސަގާފަތްތަކަށް. އެއީ، އެ ސަގާފަތްތަކީ އަޅުގަނޑުމެން އެއަށް ޝަރުޢީ މިންގަނޑަކުން ކިރާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ސޮން ފަސާދަވެގެން ދާތީ، ދަރިންނަށް ނުބައި އަޚުލާގީ އަސަރުތައް ކުރާތީ، ރުޅި އަންނަން ޖެހޭ އެއްޗެހި މީ އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެންނަށް އެއްޗެހި ކަމުގޮސް ކަމުދާނެ ދެއްތަ؟ އެހެން އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް މީހާގެ އިސްލާމީ ޝަޚްޞިއްޔަތަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާ ކަމެއް އެކަހަލަ އެއްޗިއްސަށް ޖާގަ ދެވުމަކީ އަސްލު ހަގީގަތުގަ. އަދި ޝުކުރަން. މިވަގުތު ކުރިމަތިނީ ޢިލްމީ ޚަޒާނާގެ 467 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެން ކުޑަކުޑަ ވަގުތުކޮޅެއް ބްރޭކެއް ނަގާލާނެ. އެހެނަސް ހަމަ އޭ ކުރިން ތިބޭފުޅުން އަޅުމެންނަށް އެސްއެމްއެސް ކުރަން ވެގެން ދަންނަވާލާނަން. IK ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނީ. IK ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނީ. އަދި އަޅުމެން ކުޑަކުޑަ ވަގުތުކޮޅެއް ބްރޭކެއް ނަގާލާނަން. އަދި އަނެއްކާވެސް ޢިލްމީ ޚަޒާނާގެ 467 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ފޮނުވަމުންދާ ލައިވް ޕްރޮގްރާމެއް. އަދި ތިބޭފުޅުން އަޅުމެންނަށް ސުވާލު ފޮނުވަންވީ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނީ. އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައި މިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު. ޝޭޚް، އަޅުމެންނަށް އައިސް އިން ސުވާލެއް ދަންނަވާނަން. ސުވާލަކީ، ކުރިން ގޯސްކޮށް އުޅެފަ ހުރި މީހެއް މިހާރު ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ ރަނގަޅަށް އުޅެން މަސައްކަތް ކުރާ މީހަކާ ދިމާލަށް މަލާމާތުގެ ގޮތުން ބަސް ބުނުމުގެ ޙުކުމް ނުވަތަ އެމީހާ ގޯސްކޮށް އުޅޭ މީހަކަށް ނަސޭހަތް ދިނުމުން ތީ މިވެނި ފާފަތަކެއް ކުރި މީހެކޭ ކިޔާ މީހަކަށް ނަސޭހަތް ދެވޭ ފެންވަރުގެ މީހެއް ނޫން ކަމަށް ބުނެ، އެމީހުން ކައިރީ އެވާހަކަ ދައްކާ މީހަކަށް ދޭނެ ޖަވާބެއް ބުނެދެއްވާނެތޯ؟ ދެން ފުރަތަމަ ކަމަކީ، މި އިންސާނުގެ ހަޔާތުގަ އެކިއެކި ހާލަތްތަކާ ގުޅިގެން ދިމާވެފަ ހުންނަ ކަންކަން، މިދެންނެވި ނުބައި ނޭއްގާނީ ކަންކަމުގަ މީހާ ވަގުތު ހޭދަކުރުމަށް ފަހުގަ، އެ ކަންކަން މީހުންނަށް އެނގި ތައުބާވުމަކީ އެއީ ވަރަށް މަތިވެރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކަށް ދެއްވާނެ އެންމެ މަތިވެރި އެއް ނިޢުމަތް އެއީ ތައުބާގެ ނިޢުމަތަކީ. އަދި ކީއްތަ އެއީ އެންމެ މަތިވެރި ނިޢުމަތޭ އަޅުގަނޑު ދެންނެވިދާނެ، ކުފުރުން މީހާ އިސްލާމްކަމަށް ރުޖޫޢަ ތައުބާވުމަކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ބާރު އަޅުއްވާފަނީ، އަދި އަޅެއްގެ ތައުބާޔަށް މާތް ﷲ އުފާވޮޑިގަންނަވާ އޭނާޔަށްވުރެ ބޮޑަށް. ތައުބާވާ މީހާޔަށްވުރެ އެ އަޅެއްގެ ތައުބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާވޮޑިގަންނަވާ ކަމުގަ ޙަދީޘްގަ ވާރިދުވެގެން އައިސް. އެހެންމަ އެކަލާނގެ ތައުބާވަން އަމުރު ކުރައްވާފަ، އެ ތައުބާވާ މީހާގެ ތައުބާގެ މައްޗަށް އެކަލާނގެ އުފާވޮޑިގަންނަވާ، އެ ތައުބާވާ އަޅެއްގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އެބައިމީހުން ކުރެވިފައިވާ ހެޔޮ ނުބައި ޢަމަލުތައް، يبدل الله سيئاتهم حسنات. އެބައިމީހުން ކުރެވިފައި ނުބައި ޢަމަލުތަކުގެ ބަދަލުގަ ހެޔޮ ޢަމަލުތައް އެބައިމީހުންގެ ފަތުގަ ލިޔެދެއްވާ. މާނައަކީ ހަމައެކަނި ފާފަތައް ފުއްސަވާ ދެއްވާފަ އޭނާ ދޫކޮށްލަނީކީ ނޫން. އޭނާގެ ޙަޔާތުގަ ކުރެވިފައި ނުބައި ފާފަތަކުގެ ބަދަލުގަ ހެޔޮކަން އޭނާގެ ޢަމަލުތަކުގަ ލިޔެދެއްވާ. އެހެންވީމަ، އަނެއްކާ ޙަދީޘްގަ އެބަ ބަޔާން ކުރައްވާ، މި التائب من الذنب كمن لا ذنب له. ފާފައިން ތައުބާވާ މީހާއަކީ ފާފައެއް ނެތްފަދަ މީހެކޭ. التوبة تجب ما قبله. ތައުބާޔަކީ އޭގެ ކުރިޔަށް ކުރެވިފާ ކަންކަން ފުހެލާ އެއްޗެކޭ. އެހެންވީމަ، މީހަކަށް ހެޔޮމަގު އެނގުމަށްފަހުގަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރި ތައުބާވީމަ، އެކަލާނގެ ޙަޟްރަތުގަ އެމީހަކު ކުރަން ފާފަތައް ވަނީ ފުއްސަވާ ދެއްވާފަ. އަދި އެމީހެއްގެ ފާފައިގެ މައްޗަށް އެކަލާނގެ އުފާވޮޑިގެންފަ، އޭނަ ކުރަން ފާފަތަކުގެ ބަދަލުގަ ހަމަ އެހާވަރަށް ހެޔޮ ޢަމަލު އޭނަ ފަތުގަ ލިޔެދެއްވާފަ. އެހެންވީމަ، މިވަރުގެ މާތް މަތިވެރި ޢަމަލެއް އަޅުގަނޑުމެން ތެރެއިން އަޅަކު ކުރީމާ، އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެމީހަކު މަތިވެރި މަޤާމެއް ޙާޞިލު ކުރަން މަސައްކަތް ކުރަމުން ދާއިރުގަ، ދެން ދުނިޔޭގަ ތިބި އެހެން މީހުން، އެމީހުން އޭނާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރުން، އޭނާގެ ކުރީގެ މާޒީގެ ވާހަކަ ދެއްކުން، އެއީ އެއްވެސް ޙާލެއްގަ ހުއްދަވާނެ ކަމެއް ނޫން. މިސާލަކަށް އެހެން އަޅުގަނޑު ދައްކާކަމަށް ވެއްޖާ، އަޞްޙާބޭކަލުން. އަޞްޙާބޭކަލުން ބައެއް ބޭކަލުންނަކީ އެ ބޭފުޅުންގެ ކުފުރުގެ ޙަޔާތްޕުޅުގަ އަދި ޝިރުކަކީ އެންމެ ނުބައި ކަންތައް. އަޅުގަނޑުމެންނަށް އެއްވެސް ފާފައެއް އެކަން ނުވެސް އެނގޭނެ. ބުދަށް އަޅުކަން ކުރުން މިސާލަކަށް. އެ ހުރިހާ ކަމެއް ކުން ތައުބާ ވަޑައިގަތީ. އަދި ކޮބާތޯ؟ ބައެއް ބޭކަލުންނަކީ އެ ބޭކަލުންގެ ދަރިން އަމިއްލަ މަރާ ވަޅުލާތީ މީސްމީހުން. ޖާހިލީ ޒަމާނު. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތައުބާވުމަށްފަހު އިސްލާމްވުމަށްފަހު ހުރިހާ ކަން ފުއްސާފަ ވީމަ ދެން އައިސް ތި މީހުން އެ ވާހަކަތައް ދެއްކުމަކީ އަސްލު ހަގީގަތުގަ އެ ކުރީގަ އެ ނުބައި ކަންތައްތައް ކުރި މީހާޔަށް އޭގެ ސަބަބުން ގެއްލުންވާނެ ކަމެއް ނޫން. މީ މި ދޭހަކޮށްދެނީ މީނާގެ ނުބައިކަމާ ނޭއްގާނިކަން. އެއީ، ޙަދީޘްގަ ވާރިދުވެގެން އައިސް ތިމާގެ އަޚާޔަށް މި ޝައިޠާނާގެ، އެ އަޚާގެ މައްޗަށް ޝައިޠާނާގެ އެހީތެރި ނުދާށޭ. މާނައަކީ އޭނާ ބޭނުންވަނީ އަލުން ބަލުން ހަމަ އަނެއްކާވެސް އެ ހުރިމަގަށް ރުޖޫޢަވާން. ނުވަތަ އެ އޭނާއަށް ކުރެވިފަހުރި ކަންތައްތަކަށް އޭނާ މަލާމާތްކުރުން. އޭނާއަށް އެއްޗެހި ގޮވަން. ދެން އޭގެ، އެއާ އެކުގަ ދެން މި ހަދާ ގޮތަކީ އެ ކުރީގެ މާޒީއަށް އޭނާ އަބަދުވެސް މި އޭނައަށް ހަޖޫ ޖަހަނީ. މީނަހެން އުޅެފަހުރި މީހެއް ނޫން، އޭތި އޭނަހެން އުޅެފަހުރި މީހެއް ނޫން. މިސާލަށް މޫސާ ޢަލައިހިއްސަލާމް. މޫސާ ޢަލައިހިއްސަލާމް ރަސޫލުކަމަށް ފޮނުވުނު ކުރި އެކަލޭގެފާނު އަތްޕުޅުން މީހަކުވެސް އެބަ މަރުވެފަ. އެކަލޭގެފާނު މީހަކު މަރާލަން ވެން ކުރެވި ކަމެއް ނޫން. އެހެންނަމަވެސް، ދެމީހުން ދޭތެރޭގަ އަރާރުން އުފެދި ތަޅާފޮޅަން ފެށީމަ އެކަލޭގެފާނު މީހެއްގަ ޖެއްސުމަކުން އޭނަ މަރުވެގެން ވެއްޓުނީ. އެހެންވީމަ، އެ ހުރިހާ ވާހަކައެއް އަނެއްކާ ނަގައިގެން، މިހާރު މީހާ ހުރި ގޮތް، މީހާގެ މަޤްޞަދު، މީހާ އެ ނުބައި ކަންކަމުން ތައުބާވީމަ ހުރިހާ ވާހަކައެއް ނަގައިގެން ދެއްކުމަކީ އަސްލު ހަގީގަތުގަ އަލުން އަނބުރާ މި އެމީހެއްގެ މަޢުނަވިއްޔާތު ދަށްކޮށް، އެމީހަކު އަލުން އަނބުރާ ހެޔޮކަމުގެ މަގަށް ރުޖޫޢަވުމުގެ މަގު ބަންދުކޮށް، އޭނާގެ މި ނިކަމެތިކޮށް، ޝައިޠާނާޔަށް ދޮރު ހުޅުވައިދިނުން އަސްލު ހަގީގަތުގެ މާނައަކީ. މާނައަކީ އޭނައަކަށް ނެތޭ ރައްކާތެރިވެގެން މުޖްތަމަޢުގަ އުޅެވޭކަށެއް. ވަރަށް ގިނަ ދިމާކޮށް މިސާލަކަށް މަސްތުވާއެއްޗެއް ބޭނުންކުރާ. މަސްތުވާއެއްޗެއް ބޭނުންކުރާ މީހެއް، އޭނައަކީ މަސްތުވާއެއްޗެއް ބޭނުންކުރާ މީހެއް އެނގިފައި. ދެން އޭނަ ތައުބާވި. ތައުބާވެގެން އޭނަގެ ދިރިއުޅުން އިޞްލާޙު ކުރީ. އިޞްލާޙު ކުރީމަ އޭނަ ދާ ކޮންމެ ތާކުން ހަމަ އެ ވާހަކަ. ދާ ކޮންމެ ތާކުން އެ ވާހަކަ. އެހެން ވެއްޖެ މާނައަކީ އަލުން ބަލުން އޭނަ އެ މުޖްތަމަޢުގެ ފަރުދުން އެ ބޭނުންވަނީ، އެފަދަ މީހުން އެ ބޭނުންވަނީ އަލުން ބަލުން އޭނަ އެ ވަޅުގަނޑަށް ވައްޓާލާށޭ. އޭނާ ވަރަށް މަސައްކަތުން މި އެރި ހަމަ އަރާރު ކޮށްޕާނެ، އަރާރު ކޮށްޕާނެ. އޭގެ މާނައަކީ އެއީ އިސްލާމީ މުޖްތަމަޢެއް ކަންތައް ހިނގަންވާނެ ގޮތެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ޖެހޭނެ އޭނާ ބަލައިގަންނަން. އަޅުގަނޑުމެން ޖެހޭނެ އޭނާ އިޙްތިރާމް ކޮށް، އޭނާ ޤަދަރު ކުރެވޭ ގޮތަކީ. އިންސާނު މި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަމަކުން ސަލާމަތް ކުރެއްވީމަ، އަޅުގަނޑު ވަރަށް އުފާ ކުރަންޖެހޭ، ޝުކުރު ކުރަންޖެހޭ. އޭނަ މި ދިމާވެފަހުރި ޙާލަތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އޭނާއަށް ކަންކަން ދިމާވެފަ ހުރި ގޮތެއް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންވެއްޖެ އެ ހާލަތުން އޭނާ އަރައިގަންނަން މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެން ސަލާމަތްވީ. މީހުން ވެގެން ނުވާނެ އަލުން ބަލުން އަނެއްކާ އެ މަގަށް އޭނާ ގެންދާ ބަޔަކު. ދެން ބައެއް މި ހަދާ ގޮތަކީ، މިސާލަކަށް ބުރުގާ ނާޅާ ހުރި އަންހެނަކު ކުރީގަ، ފަހުން އޭނާ ތައުބާވެގެން ބުރުގާ އެޅި. އެޅީމަ އޭނަ ލަދުގަންނަން ވެގެން ކުރީގެ ފޮޓޯތަކާ އެއްޗިހި މިލަނީ. އަދި މިދެނީ ސޯޝަލް މީޑިއާ. ސޯޝަލް މީޑިއާ އެންމެނަށް ފެންނަ ގޮތަށް. އަނެއްކޮޅުން މިސާލަކަށް މީހަކު ލަވަ ކިޔާ މީހެއް. އޭނަ ލަވަ ކިޔުން ތައުބާވެ އެކަން އިޢުލާނު ކުރީމަސް ހަމަ އޭނަގެ ލަވަތަކާ އެއްޗިހި އަނެއްކާސް މި މީހުންނަށް ފޮނުވާ ފޯރުކޮށްދީ ނޫނިޔާ އޭނަ މި ޖެއްސުންކޮށް މިކަހަލަ ކަންތައް މި ކުރަނީ. އެހެން ވެއްޖިޔާ މޭގެ މާނަޔަކީ ތިމާ ނުކުރާ ކަމެއް. މާނައަކީ އޭނަ ނޫން ލަވަ ކީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ އޭނަ ދުރުކުރާފަ މިހިރީ. މާނައަކީ އޭނަ ލަވަ ކިޔާ މީހެއް ނޫން އޭނަ. އެކަމަކު ލަވަ ކިޔަން ވާ ފާފައިން އަސްލު ނުވާނެތާ. ލަވަ ނުކިޔާ މީހެއް ވެއްޖެ. ފިރިހެނެއް މިސާލަކަށް އަންހެނެއްގެ މިކަހަލަ ފޮޓޯތައް މިލަނީ. ލާކަން ވެއްޖެ އޭނަ ބުރުގާ ނާޅަން ވާ ފާފައިން އޭނަ ނުވާނެ. އޭނަ ބުރުގާ އަޅަން ޖެހޭ މީހެއް ނޫން ފިރިހެން މީހާއަކީ. އެހެން ނޫން. އެކަމް މިހާރު މިވަނީ ކޮންކަމެއްތޯ؟ މިހާރު މިވަނީ އެއްކަލަ ލަވަ އާއްމު ކުރުމަކީ އެއީ ފާފައެއް. އެހެން މިހާރު އެ ފާފަ އެ ތަހައްމަލު ކުރަނީ މީނަ. މީނާ އެ އާއްމު ކުރި ވަރަކަށް އޭނާގެ ފާފަވާނެ. އަދި އަނެކާ މިސާލަކަށް ކުރީގެ ފޮޓޯތަކެއް މީނަ އާއްމު ކުރި، މީނަ މިހާރު ފާފަވަމުން ދާނެ. އޭނައަކަށް ވާ ފާފައެއް ނޯންނާނެ. އޭނަ ހުރީ އެކަމުން ތައުބާވެގެން ސަލާމަތްވެފަ. އެހެންނަމަވެސް އޭނާގެ އަބުރާ އިއްޒަތަށް މީނަ އަރާގަންނަނީ. އޭގެ ސަބަބުން އޭނާގެ ހައްގުތަކަށް މީނަ އަރާގަންނަނީ. އަދި ނުބައިކަމުގެ މަގުތަކަށް ވާގި އެދެނީ، ނުބައިކަންކަން ފަތުރަން މަސައްކަތް ކުރަނީ. އެހެން ވެއްޖާމަ ޙަދީޘްގަ ވަރަށް ސާފުކޮށް ބަޔާން ކުރެވިފައި، من سن في الإسلام سنة سيئة فعليه وزرها ووزر من عمل بها إلى يوم القيامة من غير أن ينقص من أوزارهم شيئا. މި އިސްލާމް ދީނުގަ ނުބައިކަންކަން ފަތުރާ މީހާ، ނުބައިކަމެއް ދައްކާ މީހާޔަށް، އެ ނުބައި ކަންތައްތަކަށް ޢަމަލުކުރާ އަނެކުންގެ ޢަޒާބުވެސް ޤިޔާމަތާ ހަމަޔަށް ލިބި ލިބި ހުންނާނޭ، އެ ނުބައި ކަންތައްތައް ކުރާ މީސްމީހުންގެ ފާފައިން ޢަޒާބުން އުނި ނުވެ. މާނައަކީ، ނުބައިކަމެއް އޭނަ ފެތުރީމަ، އެ ނުބައިކަމުގެ މައްޗަށް އަނެއްކާ އޭތި ބޮޑަށް ފެތުރެމުން މިދަނީ. މީނާ މިހިރީ މި ފަތުރަން، މީނާ މިހިރީ މި ތައުބާވާކަން، މީނާ މިހިރީ ތައުބާ މީހެއް ވެސް ޖެއްސުން ކުރަން ވެގެން، އޭނާ އެކަމުން ސަލާމަތްވީމަސް އޭނާގެ ހުރިހާ އެއްޗެއް ފަތުރާ، އޭނާގެ ނުބައިކަން ވާހަކަ ދައްކާ، އޭނާ ކޮށްފަ ހުރި ނުބައި ކަންތައްތައް ވާހަކަ ފަތުރަން މިހިރީ ހިއްޕާފަ. އެހެން ވެއްޖެ މާނައަކީ، އެ ފާފަ ކުރި މީހާގެ އެ ފާފަޔާ، ފަތުރާ މީހާޔާ، ތިމާ ފެތުރީމަ ދެން އޭގެ މައްޗަށް ފަތުރާ މީހާޔާ، މި ހުރިހާ ޢަޒާބެއް އޭނަ ލިބެމުން ދާނޭ. އޭނަ މަރުވެގެން އެ ފާފައިން ތައުބާ ނުވެ އޭނަ މަރުވެއްޖެ ކަމަށް ވާނަމަ ކަށްވަޅުގަ އޮންނައިރުވެސް އޭތި ދެމި ދެމި ހިނދު ހުރާ ހިނދު ޤިޔާމަތާ ޖެހެންދެން. إلى يوم القيامة، ޤިޔާމަތާ ޖެހެންދެން އެ ފާފައިގެ އަސްލު ދިރުވައިގެން އުޅުނު މީސްމީހުންނަށް އެ ހުރިހާ ފާފައެއް ވާނޭ، އެ ފާފަ ކުރާ މީހުންގެ ފާފައިން ވެސް އުންޏެއް ނުވާނެ. މާނައަކީ، އަނެކަކު ފާފަ ކުރީމަ އެ ފާފައިން ބައެއް ނަގާފަ މީނައަށް ދެނީކީ ނޫނޭ. އޭނަސް ފާފަވެރިވާނެ، ހަމަ އެވަރަށް މީނަސް ފާފަވެރިވާނެ. އެހެންވީމަ ނުބައި ކަންތައްތައް ފެތުރުމަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއީ މީހާ މަރުވުމަށްފަހުވެސް އެ ނުބައިކަން ދެމިގެން ދާހާ ހިނދަކު އޭނަ ތައުބާ ނުވެ އެ މަރުވެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނަޔާ އެ ހުރިހާ އެއްޗެއް ގުޅިފަ ހުންނާނީ. އެހެންވީމަ ހަގީގަތުގަ އަނެކަކަށް ނޫން އެ ގެއްލުން. ޝޭޚް، މިހާރު މިސާލަކަށް މި ޒަމާނުގަ މި ވާހަކަ އެއާ ދޭތެރޭގަ މާ ބޮޑަށް އަދި ރައްކާތެރިވާން ޖެހޭނެ ނޫންތޯ؟ މިހާރު މިސާލަކަށް ކުރީ ޒަމާނުގަ ވެއްޖިއްޔާ މީހަކު އެއްޗެކޭ ބުނީމަ އިވޭނީ ހައެއްކަ މީހުންނަށް. ފޯނެއް ނެތް، މިސާލަކަށް ފޯނެއް ނެތް ޒަމާނެއްގަ. މިއަދު ހުރިހާ އެއްޗެއް ލަމުން މިދަނީ ސޯޝަލް މީޑިއާ. ސޯޝަލް މީޑިއާ ލީމަ ދެން އެ ލުމަށްފަހު އޭނަގެ ކޮންޓްރޯލެއް ނޯންނާނެ. ކިތައް ސަތޭކަ، ކިތައް ހާސް، ކިތައް ލައްކަ، ކިތައް މިލިއަން މީހުން ކަމެއް ނޭނގެ ބަލާނީ. ޝޭޚް ތި ވިދާޅުވި ގޮތުން ވެއްޖެ މިސާލަކަށް މިލިއަން މީހުން ބަލާފިއްޔާ، އެ މިލިއަން މީހުން ކުރާ ފާފަތައް އޭނަ ލިބޭނެ ނޫންތޯ؟ ލިބޭނެ. އޭނަ ހުރީ ހަމަ އެގޮތުގަ. އޭނަ ހުރީ އެ ފެތުރުމުގެ މަޤްޞަދުގަ. އެހެން ވެއްޖާމަ ފާފައެއް ފަތުރުމުގަ ދެމިހުންނަ މީހާ، އެ ފާފަ ފެތުރެމުންދާ ބޮޑު މީހަކާ އެއްވަރަށް އެ މީހުންނަށް އެ ލިބޭ ފާފަ މީނައަށް ލިބެމުންދާނެ. لا إله إلا الله. ކިހާ ބައިވަރެއްގެ ވާހަކަ މި ދައްކަނީ؟ މިސާލަކަށް، މިހާރު ސޯޝަލް މީޑިއާ އެއްޗެއް ލާފަ އޭގެ މާނައަކީ އަސްލަކީ އެއްޗެއް ނެގޭ އެއްޗެއް ނުވޭ. ކޮންމެސް ތާކު ކޮންމެސް ބަޔަކު އެއްޗެއް ޝެއާކޮށް، ކޮންމެސް ބަޔަކު އަނެކެތި ކޮށް ހުރިހާ ކަމެއް ދާނެ. އެހެންވީމަ އޭނާ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ނުރައްކާތެރިކަމުގެ ތެރެއިން އެ ހުށަހެޅޭ. އަދި އަނެއްކާ ލާގެން ހުއްޓާ މިސާލަކަށް އޭނަ މިސާލަކަށް އަޕްލޯޑް ކޮށް، ހުރިހާ އެއްޗެއް އަޕްލޯޑް ކޮށްފަ ހުއްޓާ އޭނަ މަރުވެއްޖެ ކިހިނެއްތޯ ހަދާނީ؟ ދެން މިސާލަކަށް އެއްވެސް މީހަކަށް ޕާސްވޯޑް އަނެއް މީހަކަށް ނޭނގެން އާއްމު ގޮތެއްގަ ޕާސްވޯޑް ދީފަ ކަން ނުހުންނާނެ އެއްވެސް މީހަކަށް. ދެން އެކުން ސަލާމަތެއް ނުވާނެ އިނގޭތޯ ޝޭޚް. ސަލާމަތްވާނެ ގޮތެއް ނޯންނާނެ. އެއީ އޭނަ ތައުބާވުމުގެ ފުރުސަތު ލިބެން މަރުވެގެން ދިޔަ އެ ހުރިހާ ގޯހެއް އެ ހުރި ފެންނަން. ދެން އޭގެ މައްޗަށް އަނެއްކާސް ހަމަ މީހުން އެ ކުރާ ހުރިހާ ކަމެއް ބިނާވާނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގައި ވަރަށް ނުރައްކާތެރިކަމެއް. އަޅުގަނޑު ޔަގީން އަޅުގަނޑު ތެރޭ މީހަކަށް މިސާލަކަށް މާދަމާއަކީ ހަޔާތުގެ އެންމެ ފަހު ދުވަހޭ ބުނެފިއްޔާ އަޅުގަނޑުމެން ޑިލީޓް ކުރާނެ ބައިވަރު އެއްޗިހި ހުންނާނެ. ޔަގީން. ޔަގީން. ފޯނާ އެއްޗިހި ހޯދާ، މީސްމީހުންނާ މެދު ދީފަ ހުރި ކޮމެންޓްތަކާ އެއްޗިތަކާ ޑިލީޓް ކުރާނެ. މީހުންނަށް މާފަށް އެދި ދެއްތޯ؟ މާފަށް އެދި ބައިވަރު ކަން ކުރަން ބޭނުން. އެހެންނަމަވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ދުނިޔެއިން ދާންޖެހޭ ދުވަހަކީ މާދަމާއެއް ވެސް ނޫން. އެއީ ހަމަ މިހާރު މި ވަގުތު ދާން ޖެހުނަސް އަޅުގަނޑުމެންގެ އަތުގަ އަސްލު ހުރެގެން ނުވާނެ މީހެއް ކައިރި ގޮސް ދައްކަން ޖެހޭ ވާހަކައެއް، މީހަކު ޑިލީޓް ކުރަން ޖެހޭ އެއްޗެއް. އެ އެއްޗިހި ވާންވީ އަޅުގަނޑު ދޫކޮށްފަ ދިޔަ އެއްޗެއް. ގޯސްކަމެއް ކުރެވިއްޖެއްޔާ ތައުބާވެފަ ހުންނަންވީ އަބަދުވެސް. އަޅުގަނޑު އަތުން ދޫކޮށްފަ ދިޔަ އެއްޗެއް ވެއްޖެއްޔާ ހެޔޮ އެއްޗެއް ގޮތުގަ ހުންނަންވީ. އޭރުން ހަމަ އޭގެ އަނެއްކޮޅުވެސް އޮންނާނެ. އެ ހެޔޮ އެއްޗެއް މީހަކު ދޫކޮށްފިއްޔާ، އެ ހެޔޮކަމަށް ޢަމަލު ކުރި މީހާ ލިބޭ ސަވާބު ޤިޔާމަތާ ޖެހެންދެން އޭނަ ލިބި ލިބި ހުންނާނެ އެއްވެސް އުނިވުމެއް ނެތި. އެހެންވެއްޖާ ހަމަ ހެޔޮކަން ވެސް، އަދި ހެޔޮކަން މާ ބޮޑަށް ފެތުރިގެން ދާނެ، ހެޔޮކަން ގުނަކުރެވޭ. އެހެންނޫންތޯ؟ ޝޭޚް، ދެން ބައެއް މީހުން ކަންކަން ދެން ހަމަ ހުންނަނީ އިނގޭތޯ، މިސާލަކަށް ބުއްދި ސަލާމަތުން ހުންނަ މީހަކު ހަމަ ބަސް ހުއްޓޭ ހިސާބު އިނގޭތޯ. މިސާލަކަށް ހެޔޮކަމަކަށް މީހަކަށް އަމުރު ކުރީ. ކޮށްފިއްޔާ ބުނެފާނެ ދެން ކަލޭ ތީ މީގެ ކުރިން މާ ރަނގަޅަށް އުޅުނު މީހެއް ހެއްޔޭ ތީ. މިހާރު މީހުންނަށް މި ނަސޭހަތް ތި ލާދެނީ. ނޫނީ ވާހަކަ ހެޔޮ އެއްޗެއް ތި ކިޔަނީ. ކަލެއަކަށް ނެތޭ ތިހެން ބުނުމުގެ މާ ބޮޑު ފުރުސަތެއް. ދެން އެހެން ވެއްޖެ ކަމަށް ޝޭޚް އެއްވެސް އިންސާނަކަށް އެހެން އިންސާނަކަށް ހެޔޮ އެއްޗެއް ނުބުނެވޭނެތޯ؟ ބުނެ އެ އިންސާނާ ދުނިޔެއަށް އުފަންވާއިރުގަ ހުރިހާ އެއްޗެއް އެނގިފަ މީހަކު ނުހުރޭ. އަނެއްކާ ފާފަ ނުކުރާ އިންސާނަކު ވެސް ނުހުރޭ. އިންސާނަކު ވެސް ނުހުންނާނެ. ހަމަ ކޮންމެ އިންސާނަކު ވެސް ފާފަ ކުރެވޭނެ މީހެއް. އަދި އެހެން މީހުން އެނގުނަސް ނޭނގުނަސް އެއީ އިންސާނާގެ ޠަބީޢަތުގެ އެކަން ލެވިފާނެ. އެކި މީހުން އެކި ދަރަޖައަށް ތިބޭނެ. އަހަރުމެންނަކަށް ނޭނގެ ﷲ ތަޢާލާ ޙަޟްރަތުގަ އޭނާގެ ދަރަޖައެއް ކޮބާކަން. ދެން އެ ގިނަ ފަހަރަށް ވާގޮތީ އެއްކަލަ ބޮޑާކަން. އެއީ ބޮޑާކަމުގެ ތެރޭގަ ބުނަނީ بطر الحق وغمط الناس. ޙައްޤަށް އިންކާރު ކުރުމާ އަނެކުން ކުޑަމިސް ކުރުން. މީ ބޮޑާކަމަކީ. الكبر، ޙަދީޘް ކުރަނީ، الكبر بطر الحق وغمط الناس. ކިބުރުވެރިކަމަކީ ޙައްޤަށް އިންކާރު ކުރުމާ ތިމާނުން އަނެކާ ކުޑަމިސް ކުރުމޭ. އެހެންވީމަ މީހަކު ހެޔޮކަމެއް ކުރަން ވާހަކަ ބުނީމަ އޭނަ ޙައްޤު ޤަބޫލެއް ނުކުރޭ. އެހެންނޫންތަ؟ މިސާލަކަށް ނަމާދު ކުރަން ޖެހޭނެ. ކައޭ ތި ކާކު މަރި ނަމާދަށް ނަސޭހަތް ދޭ. އެ ޙައްޤު، އެ ނަމާދު ކުރަން ޖެހޭކަށް ބޭނގޭ މެންނަސް. އެކަމު އެ ޙައްޤު އޭނަ އިންކާރު ކުރި. އެއަށް އޭނަ ދެކޮޅު ހެދި ބޮލާލާ ޖެހި. ޖާބް ދެން ބުނަނީ ކަލޭ ތި ކާކު މިސާލަކަށް. އަނެކު ތިމަންނެން އެއްޗެއް ބުނެދޭން ޖެހޭ މީހަކު ނުހުންނާނެ. އެހެންވީމަ އަނެކާ ކުޑަމިސް ކުރުން، ޙައްޤަށް އިންކާރު ކުރުން، އެއީ ބޮޑާ މީހާ އަސްލު. އެހެންވީމަ އެއީ އަސްލު ވާތީ ބޮޑާކަމާ ކިބުރުވެރިކަން ނޫން އެއްވެސް ކަމެއް ނޫން. ޝުކުރަން. އާދެ، މިވަގުތު ކުރިމަތިނީ ޢިލްމީ ޚަޒާނާގެ 467 ވަނަ ޕްރޮގްރާމް. ޝޭޚް އަޅުމެންނަށް އެބަހުރި ބައެއް ސުވާލުތައް އައިސް ދަންނަވާ އިނގޭތޯ. ޝޭޚް، ސުވާލަކީ، އަންހެން ބޭފުޅުން އިޢުތިކާފަށް އިންނާނެ ގޮތް ބުނެދެއްވާނެތޯ؟ މި އިޢުތިކާފަށް ތިބޭނީ މިސްކިތްތަކުގަ. ދެން އާންމުކޮށް ހަމަ އިޢުތިކާފަށް އިނުމަކީ މި ދަރުމަޔާ ސަވާބަށް އެދިގެން މިސްކިތުގަ ވަގުތުކޮޅެއް ހޭދަކުރުން. އަނެކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަވާބަށް އެދި އިޢުތިކާފަށް އިނުމުގެ ނިޔަތުގަ މިސްކިތުގަ ލަސްވެ އިނުން، މަޑުވެ އިނުން އެއީ އިޢުތިކާފަކީ. އެހެންވީމަ އެގޮތަށް ކުރެވޭ އިޢުތިކާފް ހަމަ ކޮންމެ އަންހެން ބޭފުޅަކަށް ހަމަ އިނދެވޭނެ. އެ ހަމަ ވަކި ގޮތަކަށް ނޫން ކޮންމެހެން އިންނަން ޖެހޭނީކީ ފިރިހެން މީހާޔާ އަންހެން މީހާ. އެ އިޢުތިކާފަށް އިނުމަކީ ވަކި ގޮތަކަށް މީހަކު އިށީނދެވުމެއް ނޫން. އިޢުތިކާފަށް އިނުމަކީ މިސްކިތުގަ މި ހެޔޮކަމުގެ ނިޔަތުގަ މަޑުވެލުން އިނުން. އޭގެ ތެރެއަށް ޒިކުރު ކުރުން ވެސް ޤުރުއާން ކިޔުން ވެސް އިނުން. އެހެންވީމަ ބޮޑަށް ޢިލްމުވެރިން ބަސްފުޅުތަކަށް ބަލާއިރު އެ އިނދެވޭ އެ ވަކި މުއްދަތެއް ވެސް ނެތް. އެ އިނދެދާނެ ހިނދުކޮޅަކު ވެސް ދާނެ، އެއް ދުވަސް، ދެ ދުވަސް، ތިން ދުވަސް އެހެން ވެސް އިނދެދާނެ. އެކަމު ރޯދަމަހުގެ 10 ދުވަސް އިޢުތިކާފް ކުރަންޏާގެ މާނައަކީ 10 ދުވަސް މިސްކިތުގަ އިނުން އެއީ ސުންނަތް ގޮތަކީ. ޝޭޚް، ދެން ސުވާލަކީ، އަނބިމީހާ ރުޅިއައިމަ ވަރަށް ގިނައިން ބަދުދުޢާ ކުރޭ، މިސާލަކަށް ކަލެއަށް ދައްކަވާނެ އެކަހަލަ އެއްޗެހި ބުނެގެން އޭގެ އަސަރު ކޮށްފާނެތޯ ހީވޭ މިހާރު އެކަހަލަ އުނދަގުލެއް ޖެހޭހެން ވެސް. އާދެ، ބަދުދުޢާއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ އެއްޗެއް އަސްލު ހަގީގަތުގަ. މި އެކަކު އަނެކަކާ ދިރިއުޅެމުން ދާއިރު އަންހެން މީހާ ފިރިހެން މީހާ ވެސް. ދެން މީހަކު ކުރާހާ ކޮންމެ، އެއާއެކު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ ކޮންމެ މީހަކަށް އަނެކާ ގެއްލުމެއް ނުވެސް ދެވޭނެކަން. ދެން މީހަކު ބުނާ ކޮންމެ އެއްޗެއް އަނެކާ ނުވެސް ޖެހޭނެކަން. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާ ރައްކާތެރި ކުރާފާނެ. އެހެންވީމަ އެ އަގީދާ އަޅުގަނޑުމެން އޮންނަން ޖެހޭ. ދެން ހަމަ އެއާއެކުގަ އެ ބަދުދުޢާ ކުރާ މީހާއަށް އޭގެ ސަބަބުން ފާފަވެރިވާނެ. ފާފަވާނީ އޭނަ ބަދުދުޢާ ކުރާތީ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އޮންނާނެ ގޮތަކީ އެއްކަލަ އެފަދަ މާހައުލެއް އުޅެން ޖެހިފަ އޮތްޖިއްޔާ، އެކަމަކީ އޭނަ ނަސޭހަތް ދިނުން، އަންހެން މީހާއަށް ނަސޭހަތް ދިނުން. އަނެއް ގޮތަކީ ހެނދުނާ ހަވީރުގެ ދުޢާތަކާ ޒިކުރުތަކާ އެއްޗެހި އަޅުގަނޑުމެން ކިޔާގެން ތިބުން އެފަދަ މީސްމީހުންގެ ނުބައިކަމާ ނެގާނެކަމަށް ސަލާމަތް. ޝޭޚް، ޕްރޮގްރާމް ނިމެން ގާތްގަނޑަކަށް ހަމަ 2 މިނެޓު ފަނި ގޭތަ ޝޭޚް ޕްރޮގްރާމްގަ މި މައުޟޫޢާ ގުޅޭ ގޮތުން ކީއްތޯ ވިދާޅުވާނީ ނިންމާލަން. އާދެ، އަޅުގަނޑުމެން ހަމަ ކުރިން މި ފާހަގަކުރި ފަދައިން މި ދިރިއުޅުމުގެ ތެރޭގަ ދިމާވާ އެކި އެކި ހާލަތްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ޖެހޭ އެ އަބަދުވެސް ނުބައި ކަންތައްތަކުން އެއްކިބާ ވެގެން ކޮންމެ ވަގުތެއްގަ ވެސް އަޅުގަނޑުމެން ނިމުން އައިސްދާނެ ކަމަށް ބަލައިގެން ރައްކާތެރިވެ، ރައްކާތެރިވެ ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން ފަހުން ވާހަކަ ދައްކަމުން މިދިޔައީ މިއުޒިކާ ބެހޭގޮތުން. ދެން އެކަހަލަ ކަންތައް ހަމަ ސަމާލުވެގެން އަޅުގަނޑުމެންގެ މި ހިތްހަމަޖެހުމަށް އަޅުގަނޑުމެން ކުރާ ކަމަކީ ފަހަރެއްގަ ވެސް ޝައިޠާނާގެ މަޅިތައް ތެރެއިން މަޅިއެއްކަމުގަ ނުހައްދަވާށޭ. ނަފްސުތައް ހަމަޖެހުން ވަނީ ﷲ ޒިކުރު ކުރުމުގައި. މީގެ މި މިއުޒިކޭ އަޅުގަނޑުމެން ޖަހާލާފިޔާ އޭގެ ފަހަތުގަ މިހުރި ހައްތާވެސް ހަމަ ވިޔާނުދާ ނޭއްގާނީ ކަންތައްތަކާ މިއާ ގުޅިފަހުރި ކަންކަން މި އެއީ. ބައެއް މީހުން އެ ވަކި ހިސާބަކަށް ހުއްޓުވައިގެން ވަކި މިނަކަށް މިން ޖަހައިގެން، އެ ނޫން މި ވާގޮތަކީ. ވާގޮތަކީ އޭގެ ތެރެއިން ހަމަ ދޮރު ހުޅުވާލާއިރު މި ފެންނަނީ ހަމަ މުޅިން އެހެން އާލަމެއް، މުޅިން އެހެން ބައެއް، މުޅިން އެހެން އަޚުލާގެއް، މުޅިން އެހެން ސުލޫކެއް. އެހެން އެފަދަ ކަންކަމުން އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން އަޅުގަނޑުމެން ސަލާމަތަށްޓަކައި. ދެން ބައެއް ފަހަރަށް ސޭވަ މިސާލަކަށް ބައެއް ގޭގޭގަ ދެން ތިބޭނެތާ މިސާލަކަށް މިއުޒިކު ނުޖަހާ ގޭގެ ވެސް ދެއްތޯ؟ މިސާލަކަށް ބައިވަރު ހަމަ ތިބޭނެތާ. އެހެންނަމަވެސް މިސާލަކަށް އަވަށްޓެރިޔާ އެބަ ޖަހާ ވަރަށް ބާރަށް. އޭގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ. ނުވަތަ މިސާލަކަށް ތިމާގެ ފަރާތުން އެއްކަލަ އަވަށްޓެރިޔާ ވެސް އެބަ އުނދަގޫވޭ. އޭނަ ބޭނުމެއް ނުވޭ މިސާލަކަށް އެއްޗެއް އަޑު އަހާކަށް. އޭނަ ނަމާދު ކުރަން އެބަ އުނދަގޫވޭ، ކުޑަކުދިން އެބަ އުޅޭ، ބަލި މީހުން އެބަ އުޅޭ. އެކަމް ހަމަ ތިމާގެ އަމިއްލަ އުފަލަށްޓަކާ ބާރު ބާރަށް ޖަހާފަ ހުންނަނީ. އެއީ ހަމަ ތީ ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލީ. މިހާރު އަވަށްޓެރިޔާ ކަންތަކީ އަދި ވަކިން ޚާއްޞަ ކަމެއް އަޅުގަނޑު ބަލަން ޖެހޭ. ޙަދީޘްގައި އައިސް، والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. ޙަދީޘް ކުރޭ، ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، ﷲ ރަސޫލާ، ކާކު އެމީހަކު ގެއްލި ހަލާކުވެއްޖެ؟ ޙަދީޘް ކުރައްވަނީ އެމީހާގެ ނުބައިކަމުން އޭނާގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވާ މީހާ އީމާނެއް ނުވޭ. އެހެންވީމަ ނުބައިކަން އެއީ. އަނެއް އަވަށްޓެރިޔާ އުނދަގޫ ކުރުމަށްޓަކާ، އަދި އުނދަގޫވާ ވަރަށް، އަދި އެ މަޤްޞަދު އޮތަސް ނެތަސް އޭނާ އުނދަގޫވާ ކަހަލަ ކަންކަން ކުރުމަކީ. އުޅެނީކީ ގޭގަ ވަޑާމެއް ކުރާ ތޮރުފަނީކީ ނޫން މިސާލަކަށް ޒަރޫރީ ކަމަކަށް. ހަމަ ބޭކާރު ކަންތައްތައް އަނެކާ އުނދަގޫ ކުރުން. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަދި މިވަގުތު މިރޭ ކުރިއަށް މިދިޔައީ ޢިލްމީ ޚަޒާނާގެ 466 ވަނަ ޕްރޮގްރާމް. މާޝާﷲ، މިރޭ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް އެނގިގެން މިދިޔައީ. މިރޭ އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ނިންމާލަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަ އެއްސީ އިޖްތިމާޢީ ދިރިއުޅުމުގައި ޖިންނި ޝައިޠާނުން ކިބައިން ރައްކާތެރިވުން. މި މައުޟޫޢުގައި ތިބޭފުޅުންނަށް އެކި އެކި މަޢުލޫމާތު ދެއްވީ އައްޝައިޚް އަޙްމަދު ސަމީރު. އިންޝާﷲ މިއަންނަ ހަފްތާގެ އަންގާރަ ދުވަހުގެ ރޭ ޢިލްމީ ޚަޒާނާގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކައި އަޅުގަނޑު ޢަލީ ރަމީޒް ތިބަންނަ ބައްދަލުކޮށްލާނަން. މިއަންނަ އަންގާރަ ދުވަހުގެ ރޭ 8 ގަޑި 30 ވަގުތު އިންޝާﷲ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.